শক্তিশালী বোমা অকল টন টন বোমা বর্ষণ করিয়া দুনিয়ার নিরীহ নিরপরাধ জেলের মতো থাকা এই জায়গা গাজ্জারে তছনছ করিয়া 17,000-র উপরে খালি নিরীহ নিরপরাধ নারী শিশু সহ মানুষগুলারে হত্যা করলো। সেই ইসরায়েলর এহুদি অকলও রাইত দিন এই চিন্তার মধ্যে আছে যে মুসলমান যাতে সারা নামাজি না হয়। এই মাল, এই দৌলত আমানত স্বরূপ কয়েকদিন আপনার হাতে দেওয়া অইছে। আসলে প্রত্যেক মালের মালিক আমার আল্লাহ। আল্লায় দিয়া দেখের তুমি কিতা ব্যবহার কররায়। এখন আল্লায় দিলে মসজিদর বিল্ডিং মুখা মানষে খিয়াল করছইন, অউ বালা বালা ফ্লোর, প্লাস্টার, ঢালাই ভাঙ্গিয়া খালি মার্বেল পাথর কররা। ইমাম সাবর বেতন কত জিকাও যদি কইবা 7,000, অউ সারা ধরিলাইছে আইয়া। ও ভাই, কুনু কিতাবো থাকলে তুরা কউক্কা না। এমনে ফ্লোরর ফাকাত সইজদা করা থাকি মার্বেল পাথরো সইজদা করাত সওয়াব বেশ, থাকলে কুনুখানো আমরারে কউক্কা, আমরা হুনমু। দুস্ত অকল, মুরব্বি সাহেব অকল, আর পর্দার আড়ালে বাড়িতে থাকা মা ও বোনেরা, আমারে এক টুকা দিছইন আলোচনার লাগি যে বর্তমান বিশ্বে মুসলিমদের অধঃপতন, তার থেকে বাঁচার উপায়। আমি আপনারার খেদমতো আল্লাহর কালাম কোরআনে মজিদ থাকি কয় আয়াত তিলাওয়াত করছি, সূরা আল মুমিনুন। কোরআনে করিমো মুমিন অকলর নামে দুই সূরা, এক সূরা অইলো মুমিন আর এক সূরা আল মুমিনুন, বহু বচন দি একটা আর এক বচন দি একটা। এছাড়া এক সূরা আছে সূরাতুন নিসা, মহিলা অকলর বিশেষ বিশেষ আলোচনা। আর এক সূরা আছে সূরাতুন নূর, এই সূরাত মহিলা অকলরও আলোচনা আছে, বিভিন্ন আহকাম অকলও আল্লায় বয়ান করছইন। আর এক সূরা আছে আল্লাহর নামেউ, এই সূরার নাম রহমান। আরো এক সূরা আছে, নবীজির নামে বহুত সূরা আছে, মুজাম্মিল, তাহা, ইয়াসিন, এগুলা হুজুরে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম বুলিয়া কওয়া অয়। নবীজির নামেও বিভিন্ন সূরা আছে। হজরতে মরিয়ম আলাইহাস সালামর নামেও এক সূরা আছে। আমরা আমরার জিন্দেগি চলবার বাস্তবসম্মত যে পথ, সঠিক পথ, সহি পথ আর নুরানিময়, নূরময় পথ আমরা পাই আল্লাহর কালাম থাকি, কোরআনে মজিদ থাকি। বাজার থাকি কুনু বস্তু লইয়া আনলে গাইড বুক এখান দেওয়া অয় যে অউ বই মতো ই বস্তু পরিচালনা করিও। মোবাইল এগু কিনলেও দেখবা কখন চার্জ করতা, কত পার্সেন্ট থাকতে চার্জ দিতা, কিভাবে তারে ইউজ করতা, এক গাইডলাইন দেওয়া অয়, নোটবুক এখান দেওয়া অয়। ঠিক অউ রকম, অউ রকম নায়, আসলে ইগুন মানষে হিকছইন হউ রকম থাকি, যে আল্লাহ রাব্বুল আলামিনে এই সুন্দর সাজানো সুজলা সুফলা শস্য শ্যামলা, oxygen, nitrogen, hydrogen, carbon dioxide সহ যাবতীয় গ্যাস, যাবতীয় পদার্থ, যাবতীয় দ্রব্য দি ভর্তি এই পৃথিবী, যেখানে চন্দ্র, সূর্য, তারকা, গ্রহ নক্ষত্র, সৌরজগৎ রইয়া গেছে, বাইরে আরো কত জগৎ আছে। এক জমিন আমরা দেখিয়ার, আরো সাত জমিন নিচে আছে, ছয় জমিন আরো নিচে। এক আসমান আমরা দেখি, উপরে আছে আরো ছয়খান। এই যে বিশ্বজগৎ, কায়নাত, ইখানো আপনারে আমারে দিছইন, নিশ্চয় কুনু গাইডলাইন দিবা, কুনু নোটবুক দিবা, কিভাবে আমরা চলতাম, কিভাবে আমরা জীবন কাটাইতাম, এর বাদে আমরার কি প্রাপ্তি আছে বা কি শাস্তি আছে। আমরা বাজার থাকি এক বস্তু যদি ক্রয় করি, আর ইগু যে উদ্দেশ্যে কিনছি সেই উদ্দেশ্যে কাম করে, তে কুনু ভেজাল নাই। কিন্তু যখন অউ উদ্দেশ্য বিকৃত হয়, তখন আমরা তারে মেরামত করি। লোহা দিয়া ডান্ডা ফিটা করিয়া, নাড়াচাড়া করিয়া দেখি একটা শুদ্ধ অয় নি। যে সময় শুদ্ধ অয় যায়, ঠিক আছে, অয় না, তখন আমরা ইটারে মেরামত করিয়া যদি ঠিক অয় না, দূরে নিক্ষেপ করি, আমরা ফেলিয়া দেই, বাচ্চারা খেলা করে, নালা নর্দমায় ফালাই দেই। এই পকেটর কলম আপনার বুকে থাকে, লেখে যতদিন ততদিন বুকে থাকে। যেদিন লেখা বন্ধ, আপনে মেরামত করবা, আরেক রিফিল আনবা, এর বাদেও কাম করে না, ফালাই দিবা, হুরুতায় খেলাইবা, আরো কয়দিন বাদে হুরুতায়ও খেলতো নায়। এই পকেটর কলমরে নালাত ফালাইলো কে, তান আমল নষ্ট অয়। পকেটর মোবাইলরে, মোবাইল পকেটর কইয়ার না অউ অর্থে যে মোবাইল আসলে উপরর পকেটো রাখা ঠিক নায়, ক্ষতিকারক। এর বাদেও আমরার বউত ভাই অকলে রাখইন। উপরর পকেটো রাখা নায়, তে রাখতা কানো? রাখতা নিচর পকেটো, নিচর পকেটো এক গুরু বিশেষজ্ঞ কইতরা। মানে কিতা খেয়াল আপনার? আমারে কউক্কা, আমারে কউক্কা। জি না, তোরা আগে দিকে সাউন্ডটা কেনে? কমটা আছে। না, সাউন্ড বেশ দিতাম না, আমি চাইয়ার সাউন্ড কম অইতো, মাত মানষে স্পষ্ট বুঝতো, বম বম আমার আওয়াজও না, বাদে যেগুরে চাইন অগুরার আওয়াজ বাড়াইয়া দিবায়। না, ফাল্লা মানষে, অত ফাল্লা মানষে আওয়াজ বুঝইন না। যেগুরে হুনতা কউক্কা বা দারর বাড়িন্ত আইতা, তাইন বাড়িত থাকতা, আর অন থাকি ওয়াজে গিয়া তানে ধাক্কাইয়া ঠিক করতো, ইতা অইবো না। আমি আপনার ই মাতো একমত নায়, বুঝছইন? ও আরো জানা রাখইন জানি, আমি যত ওয়াজো যাইমু মাইকর সাউন্ড বাড়াইবা না, যেমন এখন থুড়া কমাউক্কা, থুড়া কমাউক্কা। ও ভাই, একটু কম করো। আমি মুফতি সাঈদ আহমদ পালনপুরি সাবর ছাত্র, ইয়াদ রাখি। দর্সো খালি অভ্যাস আছলো, সাউন্ড কমাও। মানষে মাত বুঝউক, হুনা এখান আর বুঝা এখান। বম বম ডাকলে হুনে বেশ, বুঝে কম। মাত আস্তে অইলে কান লাগাইয়া হুনে, কান পাতিয়া শুনে, বুঝে এবং অনুধাবন করে, উপলব্ধি করে। বুঝছো? তে দোষ তুমার নায়, ইগু আমরার পরম্পরার, খালি বাড়াও, খালি বড় করো। ইলাও আছে, 8-10টা মাইক লাগাইছইন, বাড়ি থাকি খালি বম বম ছাড়া কিচ্ছু বুঝা যার না। এক 10 ওয়াজ হুনা যায়, এখনো মাতিতরা তিনবার মাইকে চিল্লায়। ও বাড়ির দারো মানষে একটা মাত বুঝইন না, খালি চুঙ্গার যন্ত্রণায়। অত বেশ চুঙ্গা দেওয়াত কিতা ফজিলত নি? তাইলে আমরারে কউক্কা। যদি ওয়াজো চাইর চুঙ্গা দিলে লইয়া পড়ে, অনো 56গু লাগাইবা, গুয়া গাছো এগু, আম গাছো এগু, বাঁশো আরো এগু, বম, আস্তা গাউ গরম আইজ খালি ওয়াজর। কিতা কে হুনছে কিচ্ছু নাই। বুঝছইন নি আপনে মাত? মানষরে উল্টা বুঝাইন যেন। আর অইন্যর কথা কইতাম পারিয়ার না, কেরাত উরাত তো মানষে ইকো লাগাইন, সাউন্ড বাড়াইন, কারণ হিগুত মকসুদ অইলো সাউন্ড। আর ওয়াজো মকসুদ সাউন্ড নায়, মকসুদ অইলো মাত বুঝা। কথা বুঝছইন নি? তো ভাই অকল আর বুজুর্গ অকল, ওটা ডাইভার্ট করিয়া মাত কথা আরো প্রসঙ্গ নষ্ট করইন। তো মোবাইল এখন আবার লাড়িছো, কিতা লাগি লাড়াচাড়া, কিতা লাগি করলায়? পয়লা এত সুন্দর আওয়াজ দিলো, এখন আরো কুনগু দিছো কমাইয়া? অভ্যাস আস্তা বড়, কত জাগাত রাগ করছি এই মাইকর নাড়াচাড়া লইয়া। এক গুরু ভাই আছইন, তাইন হুনতা নায়, বলে দুনিয়ার সারা মানষর আওয়াজ হুনাইলিতা। ইগু লাড়লা কিতার লাগি? সব খানো ফাজিল মাতা লাগে। মূল মাত থইয়া কিতা কওয়াত আছলাম, ইখান বাদ দিয়া এখন আউরি চিল্লাইন। মহিলা অকলে ওয়াজ হুনবার অইলে, ও বাড়ির গাউত এক ঘর বানাউক্কা বলে, অনো এক ঠিক করি রাখউক্কা যে ও বাড়িত মানুষ কম, অনো আইয়া আপনে জমি যাইন। বা এক দুই বাড়িত ঠিক করি দেউক্কা, লাগে সাউন্ড বক্স এগু দিলাউক্কা। আর এমনে যে মাইকও আপনে বড় করবা আর তাইন বাড়ি থাকি ওয়াজ হুনবা, দয়া করি গিয়া জিকাইন জানি, ক পার্সেন্ট হুনছইন আর ক পার্সেন্ট বুঝছইন। আপনারা বছরো তো আমরা আল্লার মর্জি, আপনারা আস্তা বছরে এক ওয়াজ করাইতরা, আমরা তো বাক্কা কয়গু করা পড়ে, আমরার অভিজ্ঞতা আছে। আর খালি ওয়াজ করি না, ওয়াজ হুনিও আমরা। সুযোগ পাইলে ওয়াজ হুনি। এখন এগু লামাই আউরি কমাইছো, আরো কুনগু দিছো কমাইয়া। ভাই অকল আর বুজুর্গ অকল, তো মোবাইল নিচর পকেটো রাখতা, বিশেষজ্ঞ অকলর মত অইলো গিয়া কিডনি এফেক্ট করে, কিডনির মধ্যে এফেক্ট করে। তো থইতা কানো ইগু, ই জালিম আসলে থইবার বালা জাগাও নাই। ইগু আগলা ব্যাগ এগুত থাকতো, ও যে সময় দরকার ব্যাগো থাকি বার করতা, ফোন করতা, ফিরা রাখিতা। আসলে অউ কথা আসলো, তো ইলা অইলে খালি ফালাইবা, দুই চাইরটা আরউক না, হুশ জাগা থাউক, বাদে ঠিক অইবো। নিজরে আরানি থাকি মোবাইল আরানিত বেশ ক্ষতি নাই। এর চাইতো আমার লাইফ নষ্ট করা, আমার ব্রেইন নষ্ট করা, আমার কিডনি নষ্ট করা, অখান বড় না নি? মোবাইল 1-2000 আপনারে কেউ দিলায়, যদি 1-2000 টা সেট আনিয়া কিডনি এগু দিবানে কাটিয়া? জি? যে হারে মাথা বাদ দিছইন আপনারা, মনে হয় দিলাইবা নি কিতা নি? দিবানি? তে জোরে জোরে জি অয় জি না কইন জানি, কউক্কা জি আচ্ছা। তো ইনো রাখলেও কিডনিত ক্ষতি অয়, বুকুত রাখলে হার্টর পেসমেকারও ক্ষতি অয়। আল্লায় যে পেসমেকার দিছইন, এক সময় এগু নষ্ট অইলে মেশিন ফিট করা অয়, এর বাদেও একদম অকিত অইযায়। তো এগু থইতা কানো, আসলে আগলা আতো ব্যাগো থাকতো, তে ইলা আরি যায়। অউ সামলাইন জানি ই জালিম ইগু, বুঝইন জানি ইগু ফালা কুকুরর লাখান। শিকার অইলে কুকুরর দরকারও মগর আপনারে চেতাইবো। ইগু না অইলে উপায় নাই, আর ইগিয়ে আমরারে লগও ছাড়তো নায়। কবরো হুতানির বাদে হয় বেহেস্তো নাইলে দুজখো। বেহেস্তর চান্স তো ইগিয়ে কম, দুজখর দাল লইয়ার বাদে হে লগ ছাড়িবো। আমি প্রায় ওয়াজো কই যে ফোন আইছে বাপর মোবাইলো, "হ্যালো, তোর বাপ কানো?" বুলে, "আমার বাপ কবরো।" অউ থইছে বেটায় মোবাইল। অউ শান্তি হে আর লাগতো নায়, আর হেনে আর ফোন করতো নায়, নাইলে এর আগ পর্যন্ত তার ফোন লাগে। বাপ মারা গেছইন, ফোন আইছে তান মোবাইলো, আবার রিঙ্গার। তো এই মোবাইল আমরা পকেট থাকি দূরই সরাই, যখন নষ্ট অয়, মেকাররে দেই, সে ইটারে কুচাইবো, দুখ দিবো, এর বাদে ঠিক অয় না, দূরেই ফালাই দিবো। তো আমরা আমরার জিন্দেগির মকসদ, আমরার অ্যাক্টিভিটিস, আমরার আমল, আমরার অনুশীলন, যেগুলা করবার লাগি আল্লাহ জাল্লা শানুহু আম্মা নওয়ালুহুয়ে এই পৃথিবীর বুকে আমরারে পয়দা করছইন, সেইগুলা থাকি দূরই হরি, তে আমরার স্থান অইবো নালায়, নর্দমায়, বারান্দায়। আর আমরা মসজিদ মুখা থাকি, কোরআন আল্লাহর কালাম মুখা থাকি, নবীর হদিস মতো চলি, তে আমরার ইজ্জত, আমরার স্থান অইবো জন্নত, আমরার মাকাম অইবো ইজ্জতর মাকাম, আমরার রুতবা অইবো ইজ্জতর রুতবা। দুনিয়াতো কামিয়াবির জিন্দেগি পাইমু, আখেরাতো আল্লাহর নবীর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শফাআতর মাধ্যমে জন্নতো আমরার মাকাম অইবো। কউক্কা সুবহানাল্লাহ। তো অন থাকিও আমরা বুঝা দরকার যে আমরা আমরার অ্যাক্টিভিটিস, যে আমল অনুশীলন করবার লাগি দুনিয়াত আইছি, এগুলা করিয়া যাইয়ার কিনা, ওটাও আমরার মকসুদে জিন্দেগি ঠিক করা অন থাকি দরকার। আমি এই মর্মে আপনারার সামনে আমার ভাইয়ে লেখছইন যেখান যে মুসলমানদের অধঃপতন ও তার থেকে বাঁচার উপায়। অধঃপতন একটা কলম পকেট থাকি অধঃপতিত অইয়া নালাত গিয়া পড়ে, মাঠো পড়ে, উঠানো পড়ে, নিক্ষিপ্ত অয় কখন? যখন হে তা কাম বাদ দিলে, যে কামে তারে লওয়া অইছে, বানানি অইছে। সেইম আপনে আমি ইমানদার মুমিন, আল্লায় তান কালামে পাকর মধ্যে 89 বার মুমিন অকলরে ডাকছইন, 20-22 বার মানব জাতিরে ডাকছইন, আহলে কিতাব ইহুদি অকলরেও ডাকিছইন। ইয়া বানি আদম আরো 12 বারর চাইতে বেশি বার ডাকছইন। আদম সন্তানরে ডাকিত্রা, মানব জাতরে ডাকিত্রা, ইমানদাররে ডাকি ডাকি কইত্রা, তুমার কর্তব্য, তুমার দায়িত্ব, তুমার করণীয় কি? আর সেই করণীয়গুলা, সেই আমলগুলা যদি আমরার জিন্দেগিত আয় না, তে যতউ বাজার গরম করউক্কা, আর ইলেকশন আইলে মাঠ গরম করউক্কা, আপনার স্থান পকেটো অইতো নায়, আপনার স্থান ইজ্জতর জাগাত অইতো নায়, আপনার অ্যাক্টিভিটিস নষ্ট অইগেছে, আপনার আমল নষ্ট অইগেছে। যতউ রাজনৈতিক সভাত বেশ উপস্থিত অউক্কা, আপনে মাকাম পাইতা নায় যেন থাকতা। কারণ কিতা? আপনার মকসুদে জিন্দেগি ইগুলা নায়। আপনার মকসুদে জিন্দেগি, কোরআনে করিমর এক জাগাত আল্লাহ রব্বুল আলামিনে ফরমাইন, "قل لعبادي الذين آمنوا يقيموا الصلاة وينفقوا مما رزقناهم سرا وعلانية وينفقوا مما رزقناهم سرا وعلانية من قبل أن يأتي يوم لا بيع فيه ولا خلال." আল্লায় তান হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হিকাইয়া দিতরা, "ও নবী, আমার ইমানদার বান্দা অকলরে আপনে কইয়া দেউক্কা, তারা নামাজরে রীতিমতো কায়েম করউক, নামাজরে তার হক মতো সঠিকভাবে আদায় করউক, আর وينفقوا مما رزقناهم سرا وعلانية, আর তারা খরচ করউক আমি আল্লায় যা দিছি তারারে, সেইটার থাকি গোপনে এবং প্রকাশ্যে দুই অবস্থাত দান করউক। সেই দিন আইবার আগে আগে, যেদিন না ক্রয় বিক্রয় চলবো না বন্ধুত্ব চলবো।" আল্লায় তান নবীর মাধ্যমে তান ইমানদার বন্দা অকলরে ডাকিয়া এই হুকুম দিতরা। এক নম্বরো কইছইন নামাজর কথা। আগর মৌলানায় ওয়াইজ সাহেবে নামাজর উপরে আলোচনা করিয়া গেছইন। আমি ইবায় আর আলোচনাত এখন যাইতাম নায়। শুধু এক কথাউ, যে এই কওম, এই মুসলিম জাতির যাবতীয় উন্নতি, প্রগতি আর অধঃপতন দূর করবার পদ্ধতি অইলো নামাজ ঠিক করা। আজকে যে পৃথিবীর বর্বর সন্ত্রাসী রাষ্ট্র ইসরায়েলে যে অনবরত বোমা বর্ষণ করিয়া, শক্তিশালী বোমা অকল টন টন বোমা বর্ষণ করিয়া দুনিয়ার নিরীহ নিরপরাধ জেলের মতো থাকা এই জায়গা গাজ্জারে তছনছ করিয়া 17,000-র উপরে খালি নিরীহ নিরপরাধ নারী শিশু সহ মানুষগুলারে হত্যা করলো। সেই ইসরায়েলর এহুদি অকল রাইত দিন এই চিন্তার মধ্যে আছে যে মুসলমান যাতে সারা নামাজি না হয়। যেদিন মুসলমানর মসজিদ অকলো ভিড় বাড়ি যাইবো, জুম্মার নমাজর ভিড়ে আর ফজরর নমাজর ভিড়ে সমান সমান অই যাইবো, অউ দিন মুসলিম জাতির বিরোধিতা করি আর এরারে সামলানো যাইবে না। তারা প্রতিনিয়ত খবর লয়, এটা বাস্তব ঘটনা। অখানো দিনি এক জমাতে কাম করের, ইসরায়েলর বর্ডারো, তখন তারা প্রতিনিয়ত জিকায় যে, "তুমরার ফজরর নমাজো মানুষ কেমন আইন?" তখন সেই মুসলমানে জিজ্ঞাসা করলা যে, "নমাজো আমরার মানুষ আইন, তুমরা ই খবর অত ঘন ঘন লইবার চেষ্টা করো কেনে?" বলে, "আমরা প্রাচীন আসমানি গ্রন্থাবলীত পাইছি, তারার গেছে ইগুন বিভিন্ন ভাষায় আছে, যেখানে যতখান বিকৃত অইয়া থাকবার, যে মুসলমানর ফজরর নমাজর ভিড় যেদিন বাড়ি যাইবো, জুম্মার লাখান অই যাইবো, এদিন আর মুসলমানরে সামলানি আটকানি আর যাইতো নায়।" তো সেই নমাজর মধ্যে আমরার যাবতীয় সফলতা আল্লায় রাখছইন। এই নমাজরে আমরা সুন্দর করিয়া আদায় করা শিখতাম। আজকে দুনিয়ার চতুর্দিকে গুনারে এখন আর গুনা মনে করাউ অর না। আগে মানষে ঘরো কেউ টিভি এগু আনলে মানষে বুঝ পাইতা অমুকর বাড়িত টিভি আছে, এইন গান হুনতরা, এইন নিউজ হুনতরা, লগে গানও হুনিলিতরা হয়তো, সিরিয়াল দেখতরা। আইজ আর সিরিয়াল, গান, টিভির আর কুনু বালাই রইছে না। লক্ষ কোটি কোটি মানষর আতো আছে মোবাইল। টিভিয়ে টাইমে টাইমে সিরিয়াল দিত, ইগে 24 ঘন্টা সিরিয়াল দের। টিভিয়ে মাঝে মাঝে নিউজ দিত, ইগে 24 ঘন্টা নিউজ দেয়। কারণ আগর আপলোড করা নিউজ আছে, আপনে যখন দাবাইবা পাইবা। এইভাবে এই মোবাইলে বর্তমানে গুনারে গুনা বুঝার ক্ষমতা নষ্ট করি ফালাইছে। আর ইটা অইলো ইমান নষ্ট অওয়ার লক্ষণ। গুনারে মানষে যখন গুনা আর বুঝতো নায়, গুনা অইযিতো পারে, কিন্তু বুঝতো ইখান বাদ কাম আমি করছি, তবা করতো। এই অইলো মুমিনর লক্ষণ। আল্লার নবী আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "إذا سرتك حسناتك وساءتك سيئاتك فأنت بمؤمن।" যে সময় তুমারে নেকির কাজে খুশি করবো, আর বুরাইর কাজে তুমারে বুরা লাগবো, মন্দ লাগবো, বুরাইর কাজে তুমারে নারাজ করবো, এই মনোভাব যখন তুমার মধ্যে থাকবো, তুমি বুঝো তুমি মুমিন। আর এই মনোভাব যখন তুমা থাকি খতম অইযিবো, তুমার ইমানের মধ্যে গুনে ধরিলাইছে, তুমি বুঝিয়া লও, বুঝো তুমার ইমান খাতরার মধ্যে আইগেছে। কেনে? যখন মানষে, মুসলমানে গুনারে আর গুনা বুঝতো নায়, গুনারে ফখর বুঝ পাইবো, স্টাইল, ফ্যাশন বুঝবো, ইটা অইলো খতরনাক পজিশন ইমানর, যে এই বন্দার ইমান থাকা দূর কঠিন কথা। এরলাগি হাদিসে পাকর মধ্যে আইছে, যখন কুনু মুমিন বন্দা ব্যভিচারো লিপ্ত অইযায় গিয়া, তখন তার ভিতরে আর ইমান থাকে না। فكان مثل الظلة, এই ইমান তার শরীর থাকি বারইয়া মাথার উপরে আই যায় ছায়ার মতো। যে সময় এই গুনা থাকি হে বাদ দিবো, তখন ইমান আবার ঢুকবো। আর যদি এই গুনায় রত অবস্থাত মরিও যায়, তাইলে ইমান বিহীন অবস্থাত দুনিয়া থাকি গেলো। পড়উক্কা নাউজুবিল্লাহি মিন যালিক। ভাই অকল, আমরা যেলা বেফিকির অইছি ইলা নায়। হাদিসে পাকর মধ্যে আইছে, নবী করিম আলাইহিস সালাতু ওয়াস সালামে ফরমাইছইন, বনি আদমর বিভিন্ন কোয়ালিটি আছে। এক সময় আইবো, এক তো অখান যে কিছু মানুষ, منهم من يؤمن مؤمنا ويحيا مؤمنا ويموت مؤمنا। একজন মুমিন অইয়া জন্মিছে, মুমিন অইয়া দুনিয়াত থাকবো, মরবো ইমান লইয়া। আর এক দল ومنهم من يحيا كافرا, আর এক মানুষ من يولد كافرا ويحيا كافرا ويموت كافرا, কুফরির পরিবেশো জন্ম লইয়া কুফরির হালতো জীবন কাটাইয়া কুফরির হালতো মরবো। এই দুই কোয়ালিটি তো সাফ। আর মাঝে আরেক দল, আরো দুই দল, منهم من يؤمن مؤمنا ويحيا مؤمنا ويموت كافرا। মুমিন অইয়া জন্ম অইবো, মুমিন অইয়া থাকবা, ইমান থইয়া দুনিয়া থাকি যাইবা। নাউজুবিল্লাহি মিন যালিক। ومنهم من يولد كافرا ويحيا كافرا ويموت مؤمنا। আরো একজন কুফরির অবস্থায় জন্মিবো, মানে পরিবার মাহল কুফরির, জীবন অলা যাইবো, মউতর আগে আগে কুনু না কুনুভাবে আল্লায় তার ইমান নসিব করিলাইবো। নবীজি ফরমাইতা, আরেক জমানা আইবো, يصبح الرجل مؤمنا ويمسي كافرا। সকালে এক মানুষ মুমিন থাকবো, তার সামনে এত ফিতনা, এত গুনা, এত মন্দ পরিস্থিতি দেখা দিবো, বিকাল অইতে অইতে ইমান থইয়া বাড়িত আইয়া হামাইবো। পড়ইন নাউজুবিল্লাহ। আর বিকালে মুমিন থাকবো, সকাল অইতে অইতে কুফরি অইবো। এরলাগি আমরা যেলা বুঝিয়ার জিন্দেগিত আমরা পাইছি দামি মোবাইল, আর দুনিয়া আমার আতর মুঠিত। না ভাই, বরং আপনার আমার ইমান আর আমল খাতরা আর বিপজ্জনক পরিস্থিতিত আছে। আল্লায় হেফাজত করতো। এই অবস্থাত কোরআনে করিমো আল্লায় ফরমাইতরা, إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر। নমাজ যদি ঠিক করতাম আমরা পারি, তে নমাজে এক রুহানি শক্তি আনি আমরার মধ্যে দিবো, যে শক্তিয়ে গুনার কাম থাকি বিরত রাখবো। নিষিদ্ধ কাম থাকি বিরত রাখবো। এরলাগি নমাজ কেবলমাত্র এক এবাদত ইলা নায়, নমাজে আমরার মধ্যে সেই কুওয়াত, সেই পাওয়ার আনিয়া দিবো। আজকে দুনিয়াত যে গুনার জাল বিস্তার অইছে, আতে আতে গুনা যে কমন করি দেওয়া অইছে, এ থাকি আপনে আর আমরার, আপনার আমার ইমান বাঁচাইবার পথ অইলো নমাজর আশ্রয় লওয়া। এরলাগি নিয়ত অখান করিলাইতাম যে আজান হুনার বাদে মুসলমানে আর কুনু কম্প্রোমাইজ না। যতউ মজার নিউজ হুনাত থাকউক্কা, যতউ কুনু প্রোগ্রাম দেখাত থাকউক্কা, যতউ খেলাধুলার লিপ্ত থাকউক্কা, মিটিং মিছিল থাকউক না কেন, আজান অইগেছে, মুসলমানে আর কম্প্রোমাইজ করতো না। এই অইলো মুসলমানি। আইজ এই পরিস্থিতি যদি আমরা আই যাই, তে ইনশাআল্লাহ হালাত বদলাই দিবা আল্লায়। তো আমরার পয়লা অ্যাক্টিভিটিজও থুড়া মাতি, আমরার আমলগুলা কিতা অইতো, যে অ্যাক্টিভিটিস, যে আমল, যে অনুশীলন থাকলে আমরা সম্মানর জাগাত রইমু, থুড়া অগুন থুড়া আলোচনা। এক আয়াত পড়ছি, যেমন আল্লায় কইয়া দিতা তান নবীরে, আপনে কউক্কা আমার বন্দা অকলরে, তারা নমাজ ঠিক করতা আর দান করতা। দানও আমি মাতিয়ার। আরেক আয়াত পড়ি, সূরা আল মুমিনুন পড়ছিলাম। আল্লাহ রব্বুল আলামিনে ফরমাইন, "قد أفلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون والذين هم للزكاة فاعلون والذين هم لفروجهم حافظون।" আল্লায় ফরমাইন, সফলকাম অউ সমস্ত মুমিন যারা নমাজের মধ্যে একাগ্রতা অবলম্বন করে, বিনয় অবলম্বন করে, মনোযোগের সাথে যারা নমাজ আদায় করে। কুনু মতে খালি উজু পড়িয়া নমাজ চাইর ছয় রাকাত পড়লেও অইতো নায়। নমাজর মধ্যে যদি এই সিফত আমরা আনতাম পারি, এই কোয়ালিটি বেইজ নমাজ বানাইতাম পারি, তে এই নমাজ শুধু এবাদত অইবো ইখান নায়, দুজখ থাকি বাঁচাইবো ইখান নায়, নমাজে আমরারে সফলতার চাবিকাঠি বনিয়া দাঁড়াইবো। সুবহানাল্লাহ। আল্লাহর ওয়াদা, "قد أفلح", নিশ্চয় সফলকাম ওই সমস্ত মুমিন, "الذين هم في صلاتهم خاشعون", যারা তাদের নামাজের মধ্যে খুশু অবলম্বন করে। নারী অউক্কা আর পুরুষ অউক্কা, নমাজরে রীতিমতো মনোযোগের সাথে যদি পড়রা বনতা পারইন, তে এই নমাজে জিন্দেগিত কামিয়াব আনিয়া দিবো। আখেরাতর কামিয়াবি কিতা দিবো? তফসিরে মজহরির মধ্যে কাজী সানিউল্লাহ পানিপতি রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, "ألا يعذبه لا في القبر، ألا يعذبه أبدا، لا في القبر ولا في الحشر।" এই ব্যক্তিরে আল্লায় কুনু শাস্তি দিতা নায়, না মউতর সময়, না কবরো, না হাশরো। ইখান অইলো আখেরাতর কামিয়াবি। আর দুনিয়ার কামিয়াবি, তার রিজেকর তঙ্গি আটাউটি দূর অইবো, তার পরিবারো বরকতর ফয়সালা অইবো, তার গুনা থাকি বাঁচিয়া রওয়া সহজ অইবো, হায়াত আর জিন্দেগির মধ্যে খয়র বরকত আইবো, জীবনের কম সময়ে বেশি কাম করা, বেশি এবাদত করা নসিব অইবো, চেহারার মধ্যে নূর আর রৌনক থাকবো, ইমানর মধ্যে আল্লায় শক্ততা পয়দা করিয়া দিবা। কউক্কা সুবহানাল্লাহ। আর তৃতীয় আরেক ফায়দা, কোরআনে করিমো সূরা নূরর মধ্যে আল্লায় ফরমাইন, "وعد الله الذين آمنوا منكم وعملوا الصالحات।" আল্লায় ওয়াদা কররা তোমাদের মধ্য হইতে যারা ইমান আনার পরে নেককার অইবো, নেকির আমল করবো, মানাও তো পয়লা নামাজ হামাই যিবো। হুনউক্কা কিতা ওয়াদা, "ليستخلفنهم في الأرض كما استخلف الذين من قبلهم।" আল্লায় কইতরা, আমি তাদেরকে এই জমিনের খেলাফত, রাজত্ব, সাম্রাজ্য দান করব। কইন না সুবহানাল্লাহ। আল্লাহ রব্বুল আলামিনে ফরমাইন, "ليستخلفنهم في الأرض كما استخلف الذين من قبلهم।" আমি এই জমিনর রাজত্ব তারারে দান করমু, খেলাফত দান করমু, যেভাবে আগের কওম অকলরে আমি নেককার অওয়ার বুনিয়াদের উপরে, ভালো আমলর বুনিয়াদের উপরে, সততা, ন্যায়পরায়ণতা, ইনসাফ, হালাল রিজেক অন্বেষণ, মানুষর সেবা, এই মহৎ গুণের আধারে দুনিয়ার রাজত্ব আমি আল্লায় দিছলাম। আইজও ওয়াদা রইলো আল্লাহর, "الذين آمنوا منكم", তুমাতার মধ্য হইতে যারা ইমান আনবো, "وعملوا الصالحات", আর আমলও থাকবো নেক আমল, কুনু নাফরমানিত লিপ্ত অইতো নায়, হারামো আর সুদো লিপ্ত অইতো নায়, ড্রাগসো আর ধুকাত লিপ্ত অইতো নায়, প্রতারণার প্রবঞ্চনাত লাগতো নায়, মানষর হক আর জমিন আর ইজ্জত মারিয়া লুটিয়া খাইতো নায়, অইন্যর অনিষ্ট আর ক্ষতি করাত লাগতো নায়। জাকাত সময় মতো দিবো, তার মেয়ে, ভগ্নী, ফুড়ি, ভাতিজিরে, আদব কায়দা আর পর্দার সাথে রাখবো, তার ছেলেবেলের মধ্যে নামাজ থাকবো, আদব কায়দা লেহাজ তমিজ থাকবো, ইলমে দ্বীনর চর্চা থাকবো। যেদিন এই সিফাত আর কোয়ালিটি মুসলমানর মধ্যে আইযিবো, আল্লাহর পক্ষ হইতে ওয়াদা, "লায়াস্তাখলিফান্নাহুম ফিল আরদ", এই জমিনের খলিফা, বাদশা, রাজত্ব আল্লায় তারারে দান করবা। ইটা কোরআনর ওয়াদা, সূরা নূর, 55 নম্বর আয়াত। ও আপনার উন্নতির পথ আল্লায় বাতাইয়া দিতরা, প্রেসক্রিপশন। এগুলার উল্টা আপনে করইন, আপনার অধঃপতন অইবো। আল্লাহ রাব্বুল আলামিনে ফরমাইন, "ওয়ালা ইউমাক্কিনান্না লাহুম দীনাহুমুল্লাযী ইরতাযা লাহুম ওয়ালা ইউবাদদিলান্নাহুম মিন বাদি খাউফিহিম আমনা। ইয়াবুদুনানি লা ইউশরিকুনা বি শাইআ ওয়া মান কাফারা বাদা যালিকা ফাউলাইকা হুমুল ফাসিকুন।" আর আমি যে দ্বীন তাদের প্রিয়, অর্থাৎ দ্বীনে ইসলাম, "ওয়ালা ইউমাক্কিনান্না লাহুম দীনাহুমুল্লাযী ইরতাযা", আমি তাদের সেই ক্ষমতা দান করমু, সেই কুওয়ত দিমু, সেই ক্যাপাসিটি দান করমু, যে দ্বীন তাদের প্রিয়, তাদের পছন্দনীয়, সেই দ্বীনর উপরে চলা তাদের জন্য আসান অইবো। আমি সেই সুযোগ দিমু আল্লায়। আর ওয়ালা ইউবাদদিলান্নাহুম, আর বদলাইয়া দিমু, মিন বাদি খাউফিহিম আমনা, তারা যে ভীত সন্ত্রস্ত পরিবেশো আছে, তারা যে ভয় ভীতির পরিবেশো বসবাস করের, রাষ্ট্রীয় ভয়, সামাজিক ভয়, গরিবির ভয়, অভাব অনটনের ভয়, বেয়ারাম, প্রবলেম, বিভিন্ন মুশকিলাতের ভয়, এই সমস্ত ভয় ভীতির পরিস্থিতি দূর করিয়া আমি আমন সুকুন আর চैन শান্তির জিন্দেগি আল্লায় দান করমু। আল্লাহর ওয়াদা। সুবহানাল্লাহ। এখন আপনে নমাজ বাদ দিয়া রাজনৈতিক ময়দানো দৌড়িতরা, হালাল খাওয়া বাদ দিয়া হারাম দি পেট ভরিতরা, ধুকাবাজি আর দাগাবাজির আশ্রয় লইতরা, ফ্রড আর প্রতারণায় আশ্রয় লইতরা, ও আপনারে আল্লায় চैन সুকুনর জিন্দেগি দিতো নি? রাজত্ব পাইনও যদি, তে বেইজ্জত অইবা, মানুষ বিগড়িবো, বেইজ্জত করবো, বিদ্রোহ করবো, মানও যাইবো, ইমানও যাইবো, সম্মানও যাইবো, হকলতা যাইবো। কোরআনর বাইরা কুনু প্রেসক্রিপশনে আমরারে বাঁচাইতো পারতো নায়। আল্লাহর কালামর চাইতে সঠিক কথা কনেওয়ালা, ওয়ামান আসদাকু মিনাল্লাহি হাদিসা, ওয়ামান আসদাকু মিনাল্লাহি কিলা, আল্লাহ থাকি সত্য কথা আর কে কয়, এর চেয়ে সঠিক রাস্তা আর কে বাতায়? যারা নাফরমানি করের আর বম্পিং করের, তারা কিতা বুঝবার আল্লাহরে অক্ষম, আল্লাহর ক্ষমতা নিছে কিনা কিতা? ওয়ালা তাহসাবান্নাল্লাযীনা কাফারু মুজিজিনা ফিল আরদ। ওই জালিম নাফরমানেরা ইখান বুঝে না জানি যে আল্লাহরে তারা আজিজ আর অক্ষম করি দিছে। সারা আল্লায় দেখতরা। আল্লায় কইন, "আমি তুরা ডিল দিছি, মার মানুষ অগুই মারবে, এগুইন তো শহীদ অইবা, মগর তোর হাশর কিতা অইবো বাদে বুঝবে।" আল্লাহ তাআলায় ফরমাইন, "ইন্নামা নুমলি লাহুম লিয়াজদাদু ইসমা।" তার গুনাহ আরো বাড়বার লাগি আমি ঢিলা দিছি। এই ঢিলা হে বুঝে না জানি, খাইরাল লাহুম, তার জন্য ভালো, বাল হুয়া শাররুল লাহুম, ইটা তার লাগি মারাত্মক ক্ষতিকারক, বিপজ্জনক। তো আমার ভাই অকল, আমাদের উন্নতির পথ কোরআনে কইয়া দের, "আল্লাযীনা আমানু মিনকুম ওয়া আমিলুস সালিহাত।" নেক আমলর মধ্যে আই যাই আমরা। কোরআনে করিমর অন্য আয়াতো আমরার উন্নতি আর প্রগতির পথ, অধঃপতন আর ধ্বংসর কারণ আল্লায় বাতাইয়া দিতরা। আল্লাহ জাল্লা শানুহু সুবহানাহু ওয়া তাআলায় ফরমাইন, "ওয়ালাউ আন্না আহলাল কুরা আমানু ওয়াত্তাকাউ লাফাতাহনা আলাইহিম বারাকাতিম মিনাস সামাই ওয়াল আরদ।" যদি ওই জনপদের মানুষে ঈমান আনার পরে পরেজগারির পথ ধরে, তাকওয়ার পথ ধরে, তাইলে আল্লাহ রব্বুল আলামিনে আসমান এবং জমিনের যাবতীয় বরকতের দরজা তাদের জন্য উন্মুক্ত করিয়া দিবা। দুইটা পথ, ঈমান আর তাকওয়া, ঈমান আর পরেজগারি। আল্লাহরে রব আর মাবুদ মানো, আর সব নাফরমানির পথরে প্রত্যাখ্যান করো। আল্লায় কর, আমি আসমানর বরকতর পথ খুলিয়া দিমু, জমিনর বরকতর পথ খুলিয়া দিমু, জমিনর নিচের থাকি বরকত তুমার জন্য নির্ধারিত অইবো, আসমান থাকি বরকত তুমার উপরে বর্ষিত অইবো। আল্লাহর ওয়াদা। যদি কালামুল্লাহ সহি অয় এবং ইয়াকিনান সহি, আল্লাহর ওয়াদা যদি সত্য অয়, নিঃসন্দেহে সত্য, তাইলে এই আমল আর এই অ্যাক্টিভিটিস গ্রহণ করলে আমরা অবস্থা বদলিবো। কইন জুরে ইনশাআল্লাহ। আর ইগুন বাদ দিয়া, নমাজ বাদ দিয়া, দিন বাদ দিয়া, দুনিয়ার যত গায়ক আর নায়ক তারার ডিজাইন অবলম্বন করিয়া, তারার ডিজাইনে প্যান্ট, তারার কায়দায় শার্ট, তারার কায়দায় চলাফেরা, তারার কায়দায় সমাজ জিন্দেগি গড়িয়া, আর এর বাদে আসমানি কামিয়াবির ফয়সালা আমরা করতাম পারি? প্রশ্ন আইতো পারে, বুলে, "তে যারা এর চেয়ে বেশি নাফরমানিত লিপ্ত, আল্লারে আল্লাও কর না, তার তো কুনু মাত নাই।" ও ভাই, ফেইল মারে কে? যে পরীক্ষাত বয় সে। গাউর ফুয়া এগু ফেইল অয় নি কুনুদিন হুনছলা নি? যে স্কুলো পরীক্ষা দিছে না, পড়াত লাগছেও না, স্কুলো অ্যাডমিশন লইছে না, হে কুনুদিন ফেইল মারিয়া শরম পায় নি? কথাখান জুরে জবাব দেউক্কা। ফেইল মারিয়া শরম পায় কে? স্কুলো অ্যাডমিশন লইছে আর পরীক্ষাত বইছে। কারণ দুনিয়ার কায়দা অইলো, "ইনদাল ইমতিহান ইউকরামুর রাজুলু আও ইউহান।" পরীক্ষা আইলে মানষর হয় সম্মান বাড়ে, নাইলে সম্মান যায়। মান জাদ্দা ওয়াজাদা, যে মেহনত করে সে পায়। আমরা, আপনে আমি মুসলমান, আমরা অ্যাডমিট অইগেছি ইসলামো, আত্মসমর্পণ করছি আল্লার জাতর সামনে, এরলাগি আমরা মুসলিম। আমরা আল্লার জাতরে মাবুদ মানছি, এরলাগিও আমরার উপরে আহকাম। এরলাগি তো কইলাম, কোরআনে করিমো মুমিনরে সম্বোধন করছইন আল্লা রাব্বুল আলামিনে 89 বার। মুমিন অকলরে ডাকা অইছে, কারণ এরার উপরে হুকুম বেশি। কারণ আপনার লাগি জন্নত, আপনার লাগি আখেরাতর নিয়ামত। তা ভাই অকল আর বুজুর্গ অকল, সূরা, আচ্ছা, দেখো, যে এলাকা ভাই আওয়াজ যার না, ভাই, দেখো। ওয়াজ ভাই আওয়াজ যার না, ভাই, দেও। দেও। এরে বাড়াই, খালি সাউন্ড বাড়াইতে লাগিও না, যেগু বন্ধ অইছে, ওগু দেও। আপনারা মাত বুঝতা পাররা নি? আমি তো আওয়াজ হুনি খালি উপরেদি যার, ইনো আওয়াজ কেমন আছে? ভিতরে আওয়াজ নাই, বারেদি খালি বম বম ডাকে। ভাই অকল আর বুজুর্গ অকল, সূরা আল মুমিনুনর মধ্যে আল্লাহ রাব্বুল আলামিনে ফরমাইন, "قد أفلح المؤمنون الذين هم في صلاتهم خاشعون।" মুমিন অকলর সফলতার প্রথম চাবিকাঠি নামাজ। নমাজর উপরে আমি মুখতসর আলোচনা করছি। নমাজরে আমরা রীতিমতো সুন্দর করা লাগবো। নমাজ খানাইন যদি সঠিক করতাম পারি, ইনশাআল্লাহ, এই নমাজে আমরার সফলতা আনিয়া দিবো। নমাজ আমরার সুন্দর অয় না, আইজও আমরার রুকু সইজদা ইতা সুন্নত মোতাবেক অয় না। কুনুখানো মাথা উপরেদি উঠি যায়, কুনুখানো কোমর ইখানো, ফিট ইখান গুজা অই যায়, বেটাইন্তর বিশেষ করি। কুনু সময় হাঁটু ইগুন আমরার ফাতারে যায় গিয়া, ইলা অইতো না। হাঁটু পর্যন্ত সুজা থাকতো, আর কেউ আবার হাঁটু ভাঙ্গিয়া ইবাজু করে দিল ইয়া অইন, আর মাথা আর ফিট বাজু উপরেদি থাকে না, ইখান লেভেল থাকতো সমান। কোমর, হাঁটু, কোমর, মাথা এবং পিঠ, এই তিন জায়গা লেভেল থাকতো পুরুষদের। সইজদাত কোমর তুলা মারিয়া হাতের কনু মাটি থাকি উচা তুলিয়া সইজদা অইতো। মাঝখানেদি, "لو أن بهمة أرادت أن تمر لمرت", ছোট্ট কুনু পশু যদি নিচেদি যাইতো কি চায়, সইজদার মাঝখানেদি তে যাইতো পারতো, অউটুকুন জাগা এক পুরুষর সেজদা দেওয়ার সময় গ্যাপ থাকতো নিচে। ই নরম অইয়া চাপিয়া, গ্রামর ভাষায় কইন বটিয়া, এই চাপিয়া সইজদা দিতাম না। আর কনু ইগুন মাটিত লাগতো না, মকরু তাহরিমি। আতর গাতা ইখান মাটিত চাপ দিয়া অলা জাতা থাকতো। আল্লার নবীয়ে ফরমাইন, "أمرت أن أسجد على سبعة أعظم", আমারে আমার আল্লায় হুকুম দিছইন সাতটা হাড়ের উপরে যাতে আমি সেজদা করি। সাতটা হাড়, হাড্ডি, কিতা কিতা? দুই হাত, দুই হাঁটু, দুই পা অইলো ছয়, আর 7 নম্বর অইলো নাক এবং কপালে মিলিয়া একটা, অউ সাতটা। এই সাতটার উপরে চাপ থাকতো সইজদাত। আমরা কেউ সইজদাত গিয়া দুইও পাও তুলি দেই, নাইলে এক পাও তুলি, নাইলে কতক্ষণ মাটিত রাখিয়া কতক্ষণ আবার পাও তুলি উপরে দিই, না, চাপ থাকতো। যদি কতক্ষণ রাখিয়া কিছু সময় তুলিও দেইন, মকরুর সাথে সইজদা অইবো। আর একবারে রাখইন না, তাইলে তো সইজদা অইতোউ নায়। যাউক, তো সইজদা নমাজ অতা আমরা ঠিক করি লাইতাম, ইমাম সাব অকলর দাল লইয়া। মশক তো করানি অয় বিভিন্ন জাগাত, এর বাদেও আবো আমরা বড় এক পার্সেন্টেজ আছি, সুন্নত মোতাবিক আমরা নমাজ অয়। এই ব্যাপারে বড় গুরুত্ব দিতা বদরপুরি হজরত শেখ রহমতুল্লাহি তাআলা আলাইহি, মৌলানা আব্দুল জলিল চৌধুরী নব্বরাল্লাহু মারকাদাহু। সর্বত্র ছোট বাইচ্চাইন থাকি শুরু করিয়া বয়স্ক মুসলমানর নমাজ কিলা সুন্দর অইতো। সাহাবায়ে কেরামে নমাজ পড়তা, "كأن على رؤوسهم الطير", বুঝা যাইতো মাথাত পাখি বই গেছে, যাইবোগি উঠিয়া, উড়িয়া, অলা নির্বিঘ্নে, নীরবে, নিস্তব্ধে নমাজ পড়িতা। কত কাহিনী হাদিসও আছে। যাউক, নমাজো মন লাগতে লাগতে আল্লায় ইলা মন লাগাইছইন। শত্রুয়ে তীর মারছে, রক্ত বাইয়া যার এমনে, কিন্তু তাইন হিবায় খেয়ালও নাই। নমাজর মজা ইলা পাইছইন যে সূরাটা খতম করিলাই, বাদে সালাম ফিরাইমু। সাথীরে কইতা যে আমারে শত্রুয়ে অ্যাটাক করছে, এই অবকাশ পাইছইন না, নমাজর মজায় তানে ডুবাইয়া রাখিলাইছে। অউ জাতীয় নমাজ আমরার আগর গুরে পড়িয়া গেছে। আর আমরা আইজকু কি জাত নমাজো লাগছি, দেখইন না। তো ইমাম সাবে দুই রাকাতো যে সইজদা, সূরা যে দুইওটা পড়িছইন, সব মুসলমানরে বারইয়া জিকাইলে কইতাম পারতাম নায় যে আইজকুর সূরা দুইওটা কিতা আছলো। দেখইন জানি আর মাগরিব, এশা আর ফজর দুইও সূরা অন্তত বারইয়া তো কইতা পারতা যে আইজ কুন কুন সূরা দি নামাজ পড়ানি অইছে। তো ভাই অকল, একদিকে খুশু আর খুজু আলি নামাজ অইতো, যে নমাজো বিনয় আছে, একাগ্রতা আছে, আর যে নমাজ জমাতে আদায় অইবো পুরুষর, আউয়াল অক্ত মহিলা অকলর, সেই নমাজে কামিয়াবি আনিয়া দিবো মুসলমানরে। 2 নম্বর অ্যাক্টিভিটিস, আমল। আল্লায় কইয়া দিতরা, "ওয়াল্লাযীনা হুম আনিল লাগবি মুরিজুন", যারা অপচয় হইতে মুখ ফিরাইয়া রাখে। মুমিনর কাম অইলো তার মাল, সামান, টাইম, কুনু জিনিস বেকার ব্যয় অইতো না। যেগু যেবায় ইউজ অয়, কুনু কামো লাগতো। দোকানো আপনে মাল লইতে ক্রয় বিক্রয়র লাগি কথাবার্তা করউক্কা, ইনো লাভ আছে। বেচতেও মাত কথা মাতউক্কা, লাভ আছে। কিন্তু মোবাইলো গেম খেলাত লাগছইন, এখন কিতা লাভ বার করউক্কা আপনে, যে ইনো ফায়দা কিতা? নাটক দেখিয়া যে সময়টা লস কররা, কিতা হিকিতরা ই নাটক থাকি? Time waste. আমরারে সময় ইলা দেওয়া অইছে না যে পথে ঘাটে নষ্ট করতাম। হাদিসে পাকর মধ্যে আইছে, "লাইসা ইয়াতাহাসসারু আহলুল জান্নাতি ইল্লা আলা সাআতিল্লাতি মাররাত বিহিম ওয়া হুম লা ইয়াজকুরুনাল্লাহ।" ফজাইলে আমালর মধ্যে শেখুল হাদিস মাওলানা জাকারিয়া রহমতুল্লাহ আলাইহি হাদিস উল্লেখ করছইন, মুমিন অকল বেহেস্তো যাওয়ার বাদে দুনিয়াত আর কুনু আফসুস, পস্তানি আর থাকতো নায়। তবে দুনিয়াত আল্লার জিকির ছাড়া যে সময় অপচয় করছিলা, যে টাইম নষ্ট করছিলা, এই নষ্ট করা টাইমর লাগি আল্লার জন্নতো ঢুকার বাদেও আফসুস আইবো। অউ কথা কইয়া যে হায় রে হায়, যুদি আরো থুড়া আল্লার ইয়াদ করতাম এই সময় নষ্ট না করিয়া, তে আইজ জন্নতো আরো উচা মাকাম পাইলাম অনে। ভাই অকল, জন্নত ইখান তো এমনেও ভিআইপি, মগর ইখানর মধ্যে ভিভিআইপি বিভিন্ন মাকাম আছে। এখান থাকি আরেখান, আরেখান থাকি আরেখান, আরো বাড়িয়া। যাইন যত আল্লাহ আল্লাহ করতাম পারমু, যত আল্লার ইবাদত বন্দেগীত মশগুল থাকমু, তত উচা মাকাম জন্নতো পাইমু। হাজারো মাকাম আছে জন্নতো, এক জন্নত নায় তো। জন্নত তো আটখান, এর মাঝে এক একখানো আরো মাকাম আছে, স্তর আছে, পজিশন আছে। যেইন রোজা বেশ রাখইন, তান আরেক মাকাম। যেইন নমাজ বেশ নফল, এন আরেক মাকাম। যেইন সদকা খয়রাত বেশি করবা, তানে আরেক মাকাম দেওয়া অয়। বিভিন্ন ভিআইপি স্তর অকল দান করা অয়। ইতা সারা ওয়াদা তো আল্লাহ, আল্লার নবীর দেওয়া সংবাদ, ইতাত আমরার পূর্ণ বিশ্বাস আছে। তো আমরা অপচয় করতাম না। ও আপনে সময় নষ্ট যেন খাটাইতরা, বুঝইন জানি ইগুর কুনু ফায়দা আপনে পাইতা বা অইন্য পাইতো। আরেক মানুষর লাগি আটিয়া যাইতরা যাউক্কা, ইটাও ফায়দার থাকি খালি নায়। আপনার ব্রেইনরে ফ্রেশ করবার লাগি যুদি 10-15 মিনিট কুনু হালাল এনজয় করইন, ইকটারও ইজাজত উলামায় দিতরা। ব্রেইনরও ফ্রেশনেসর দরকার আছে, refreshment. Physical exercise কররা, খেলাধুলা কররা, আপনার বডির এক্সারসাইজর দরকার আছে। করতা পারইন, ইজাজত আছে, বরং করা উচিত। স্বাস্থ্যর প্রতি লক্ষ্য রাখা দরকার। স্বাস্থ্য আল্লার এক নিয়ামত। ই বেটাইমে ঘুম আর বেটাইমে খানি আর দুমদুমা অইয়া চলা, ইটা শরীয়তর হুকুম নায়। মাঝে মাঝে দৌড় মারতা, high jump, long jump, হ্যাঁ, ফিজিক্যাল এক্সারসাইজ যেগুলা, ইতা করিয়া আপনে সুস্থ থাকতা, বেয়ারাম থাকি বাঁচতা। মৌলানা তারিক জামিল সাবে কইন যে রোজানা কমপক্ষে আধা ঘন্টা এক মানুষ সে যুদি শরীরর তলে চর্চাত দেয় না, তে হে সুস্থ থাকবার কুনু হকও নাই তার, আর থাকতে অইলে পারতো নায়। আমরার নমাজ এক ব্যায়াম, ফজর বাদে আটাত যুদি বারইতাম পারি, তাইলে সকালকে সূর্য উদয় হওয়ার 20 মিনিট পরে যে সূর্যের রশ্মি নির্গত হয়, বিদূরিত হয়, এইটা অইলো ভিটামিন ডি তে ভরা। আধুনিক বিজ্ঞানে এই কথা আবিষ্কার করছে। সকালবেলাকুর সূর্যর যে কিরণ রশ্মি, ইটা প্রচুর ভিটামিন বির দ্বারা ভর্তি। ইটা মানুষর দেহর মধ্যে লাগলে বিভিন্ন রোগ প্রতিরোধ শক্তি বাড়িবো, তার দেহের হাড় গোড় শক্ত অইবো, তার শরীরর মধ্যে আর ভিটামিন বৃদ্ধি অইয়া শরীর শক্ত অইবো। আমরা দেরিতে ঘুমাই, এর লাগি ই টাইম আমরা যাইগি ঘুমো, ভিটামিন খানো পাইতা। এমনকি একাংশ বিজ্ঞানীর মত অইলো এই ভিটামিন ডি-এ মানষর বডির মধ্যে ক্যান্সার প্রতিরোধ ক্ষমতা জন্মায়। যাউক, যারা দেখিয়া আইছইন ইউরোপিয়ান কান্ট্রিত, সকালে গিয়া দেখবা সমস্ত মানুষ ঘুম থাকি উঠি গেছে, হে কাজো ব্যস্ত। রাইত 8টা বাজুক না, সন্নাটা, চুপচাপ দেখবা মানুষ, নিস্তব্ধ পরিস্থিতি, আর কুনু সাউন্ড, চিৎকার চেঁচামেচি নাই। অউ নিকটবর্তী নাগাল্যান্ড, মিজোরাম, অরুণাচল প্রদেশ যাউক্কা, সন্ধ্যার পরেউ তারার দোকান দাকান সব বন্ধ। তারা বুঝবায় রাইত আল্লায় দিছইন, "وجعلنا نومكم سباتا", রাইত দিছে আল্লায় আরামর লাগি, ইখানো ঘুম আরামর লাগি। আর রাত্রিবেলা মানুষ ঘুমাইতো। আমরা রাইতরে বানাইছি ব্যবসার জাগা, গফর জাগা, আড্ডার জাগা। আর দিনর প্রথম অংশ বরকতর টাইম, নবীজির বরকতর দোয়া, এই টাইম বানাইছি ঘুমর জাগা। হ্যাঁ, যারা রাত্রিবেলা আল্লাহ বিল্লাহ করে, দিনো অবসর পায় না, ওলামায় কইতরা তারা সকালবেলা যদি ঘুমায়, তাইলে ইশরাকর নামাজ পড়িয়া, এই মকরু টাইমটা যাওয়ার বাদে ইশরাকর নামাজ পড়িয়া যদি ঘুমায়, তে প্রাতঃকালীন আল্লাহর দেওয়া যে প্রাথমিক বরকত, নবীজির করা যে দোয়া, এইটাও হে পাইলিলো, আর থুড়া বিরাম বিশ্রাম লইয়া পরবর্তী কাজর লাগি বার অইয়া গেলো। কারণ আমরার যে সমাজ ব্যবস্থা, এর মধ্যে দিনের বেলা আর অবসর নাই। কিন্তু অন্তত ফজরর নমাজ পড়িয়া এর বাদে কিছুক্ষণ তিলাওয়াত করিয়া 2 থাকি কমপক্ষে আরম্ভ করি 4 রাকাত পারলে 6, 8 বা 4 রাকাত ইশরাকর নমাজ পড়িয়া অউক আর না পড়িয়া অউক, পড়িয়া অইলে তো ফাবিহা, চূড়ান্ত বেহতর। কেউ কইতরা এই সলাতুজ জোহার ফজিলত তামাম নওয়াফিল থাকি বেশি, অন্তত তাহাজ্জুদর বাদে তো সবচাইতে বেশি, কথা বিল ইজমা। আর ঘরর মধ্যে রুজি রুটিত বরকত অইবার লাগি সবচাইতে বেশি ফাংশন করে ইশরাকর নমাজে। এই নমাজ দ্বারা ঘরর মধ্যে বরকতের ফয়সালা হয়, রিজেকর প্রশস্ততা আয়। তো এই টাইমে আর ঘুমাইলে আপনে নবীজির বরকতর দোয়া পাইলাইছইন। নবীজির দোয়া অইলো, "اللهم بارك لأمتي في بكورها।" আল্লাহর নবীয়ে দোয়া কররা, "আল্লাহ, আমার উম্মতর লাগি প্রাতঃকালীন যে কাম আরম্ভ অয়, অগুর লাগি তুমি বরকতর ফয়সালা ফরমাও, বরকত দান করো।" শাইরে এর লাগি কইতরা, "بكرا صاحبي قبل الهجير، فإن النجاح راجع بعد الهجير।" হে দুইও বন্ধু, بكرا صاحبي قبل الهجير, হে আমার দুইও বন্ধু, প্রাতঃকালীন কাজ আরম্ভ করো, দ্বিপ্রহর আগে আগে, দ্বিপ্রহর আওয়ার আগে আগে তুমার কর্তব্য পালন করো, তুমি তুমার কর্ম সম্পাদন করো। কারণ فإن النجاح راجع بعد الهجير, দ্বিপ্রহর হয়ে গেলে পরে সফলতা চলে যায়। কামিয়াবি অইবার অইতে অইলে দ্বিপ্রহরর আগে কাম করো। আর যাউক্কা আজকে ইউরোপিয়ান কান্ট্রিত সবখানো দেখবা, দ্বিপ্রহর পর্যন্ত গুমসান, মার্কেটিং, অফিস, আদালত সব চলের। আর আমরার এই টাইমে ঘুমাই, দোকান দাকান গেলে দেখবা 10টার আগে আমরার ইতা দোকানও খুলা অয় না, সকালে ঘুমো হকল। তিরমিজি শরীফর মধ্যে এক হাদিস আনছইন, সাখরুল গামিদি এক মানুষ আছলা, তাইন একদম সকালবেলা দোকান খুলতা, কাস্টমার বেশ নাই, অউ ব্যবসার মাল আনা তো ফাটাইতা সকাল সকাল। তানে একজনে জিকার করলে, তাইন কইলা যে, "আমি নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর বরকতর দোয়া পাইবার লাগি সকাল সকাল হকলতা স্টার্ট করি।" এর বাদে হাদিসর কিতাবো আর সামান্য কয়দিনর ভিতরে আল্লায় তানে প্রচুর মাল দৌলত দিয়া একবারে মালামাল করি দিছে। সুবহানাল্লাহ। তো আমরার অধঃপতন কারণ কিতা আর উন্নতির পথ কুনটা, সারা আমরা কোরআনে করিম থাকি পাইমু। আল্লাহ রব্বুল আলামিনে ফরমাইন, কামিয়াবির 2 নম্বর চাবিকাঠি অইলো অপচয় থাকি মুখ ফিরাইয়া রাখা। 3 নম্বরে, والذين هم للزكاة فاعلون, মুমিনে রীতিমতো জাকাত আদায় করে। এই জাকাত আদায় করে, আমি আগে যে আয়াত পড়ছিলাম, আল্লায় কইতরা, "ও নবী, আপনে আমার বন্দা অকলরে কইয়া দেও, নমাজ পড়তো আর দান করতো।" এই দান খয়রাত লুকাইয়াও করতো, মানুষ দেখাইয়াও করতো। এই মুমিনে আত যদি খুলইন না, তে এই সমাজ সুন্দর অইতো নায়। আইজ আমরার আত টাইট অওয়ায়, দেখউক্কা মসজিদ অকলর ইমাম অকলর বেতন নাই, মাদ্রাসার শিক্ষক অকলর বেতন নাই। এই কারণেউ বালা মানষে তার বাইচ্চারে মাদ্রাসাত পড়াইতো চায় না, থুড়াথুড়ি পড়াইলেও চায় ফিরিয়া জেনারেল পড়াইয়া government school college অতাত চাকরির চিন্তা করতো। বাবা, কারণ আমার ফুয়ার ভবিষ্যৎ নাই হি লাইনে। আর ই ভবিষ্যৎ নাই করছে সমাজে। ইবায় সমাজর একাংশ ভাই অকলে খালি দুয়াই দিবা, কওমি মাদ্রাসা মূল, কওমি মাদ্রাসা মূল। মসজিদ মাদ্রাসা আমরা সরকারর না, আমরার, একবারে কারেক্ট, আমার দখলে থাকতো। মগর আমার দখলে রাখিয়া এরারে যে কি সর্বনাশ ঘটাইয়ার ইখান দেখিয়ার নি, এরারে পঙ্গু করিয়া রাখছি। না বাইচ্চা এগু পড়াইতো পারের বালা করি, না ভালো খাদ্য খাইতো পারের, না ঝাড়া মারি দুনিয়া চলতো পারের, না তার আত্মীয় স্বজনরে চাইতো পারের, না তার গরিব বইনরে হেল্প করতো, না তার গরিব মইরে ফুফুরে দেখাশুনা করতো পারের। তার জিন্দেগি যারগি, অউ খতম হুনলেও মিস করের না, ইসালে সওয়াব অউক আর জাইজ অউক আর নাজাইজ অউক, ইতা বেশ বাছ বিচার নাই। কুনু মতো আরো 100 টেকা অইলে বেটায় বুধবার আরেক চালান চলবো আমার। আমরা মাততাম হকলে পারি। এরলাগি কওমি এই নিজাম আনা অইছে মুসলমানর কন্ট্রোলে থাকবার লাগি। কওয়া অইছে না যে মুসলমান হকল ময়দান বাদ দিয়া আইয়া কওমি ময়দানো হামাই যাও। হর ময়দানো মুসলমান থাকতো, সব ময়দান থাকি মুসলমানে ইনকাম করতো, হালাল ইনকাম। আর চতুর্দিক থাকি হালাল ইনকামর যখন পথ খুলবো, আর মুসলমান দানশীল অইবো, তখন কওমি কন্ট্রোলে যে সমস্ত প্রতিষ্ঠান আছে, এগুইন্তরে মালামাল করতো পারবো। এই চিন্তাধারা কিতার লাগি যে এত কঠিন অয়, মূল কারণ অইলো প্রতিহিংসা। আমরার অন্তরো হিংসা জাগা পাইলাইছে। এরলাগি আল্লার নবীয়ে খুতবাত উঠিয়াও পড়িতা শুক্রবারে প্রায় দিন। আমি হদিসও পাঠ করছি আমার বয়ানর শুরুত। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আলা লা তাহাসাদু, সাবধান আমার উম্মত, একজনে আরেকজনরে হিংসা করিও না। ওয়ালা তাবাগাজু, একজনে আরেকজনর লাগি বুগুজ আদাওয়াত দুশমনি রাখিও না। ওয়ালা তাদাবারু, একজন আরেকজনর পিছে লাগিও না।" এন দোষ ত্রুটি বাইর করিয়া অইন্যর কাছে প্রকাশ করিয়া এনে বেইজ্জত করা, এনে ছোট করা, এনে শায়েস্তা করা, ইখান করিও না, আমি নবীয়ে না করিয়ার। ওয়া কুনু ইবাদাল্লাহি ইখওয়ানা, ও আল্লার গুলাম অকল, ভাই ভাই অইয়া দুনিয়াত থাকো। এই প্রতিহিংসামূলক মনেউ আমরারে বউত পিছে ফালাই দিছে। আইজ মসজিদর ইমাম অকলর বেতন বাড়াইয়ার না করি বালা কুনু আলিম মাদ্রাসাত পড়তা চাইন না। কজনে বালা কুনু ছাত্র মাদ্রাসাত ভর্তি অইতো চায় না, তুরা পড়াইয়া। কেউ আছইন আরেক লাইন বার অইছে এখন হাফিজ বানাইয়া। কইবা, "ও হাফিজ সাব অইয়া ইঞ্জিনিয়ার, ডাক্তার অই যাও।" ঠিক আছে, ইটা কুনু গুনার কাম নায়। কিন্তু আমি আপনারারে জিকাইয়ার, হাফিজ সাব অইয়া যেইন ডাক্তার সাব অইলা, অউ এইন আমার কওমো মিল্লি কাম কিতা করবা? যা করবা ডাক্তরি করবা, ইটা বাদ কাম নায়। ইটা আপনে ইনো আনবা না। আমি কইয়ার এনে যে হাফিজ সাব বানাইছলা, ইখানর বিনিময়ে ইসলামী ফিল্ডো তাইন কিতা কাম করবা আপনারা কউক্কা চাই। একজন ডাক্তর বার করি দেখউক্কা আরি, যে তাইন এমবিবিএসর কোর্স করিয়া, এরপরে এমডি করিয়া, রাইত দিন ডাক্তারি প্র্যাকটিস করিয়া, তাইন তেরাবিত কোরআন শরীফ হুনাইলতা পারবা, একজন হাফিজ সাব বার করউক্কা আরি। ক্ষমতা আছে, হিফজি খান অলা সুজা কথা নি। আর যদি হিফজ হুনাই, তেরাবি তাবি হিফজ হুনাইলাইন, তে ডাক্তর দি তেরাবি পড়াইবার জরুরত এখন আলহামদুলিল্লাহ রইছে না। এখন যে পরিমাণ হাফিজ সাব অকল গড়িয়া উঠছইন, তে ই ডাক্তর সাব তো তিলাওয়াত করবা ছাড়া আপনারে কিতা করবা? না কোরআনে করিমর আয়াত এগু বুঝতা পারবা, না বুঝাইতা পারবা, না অগুদি কেউররে কুনু পথ বাতাইয়া দিতা পারবা? কউক্কা আপনারা পারবা নি? অউ হাফিজ সাব করিও যে আপনে দিলা দেখউক্কা, আমি ইখানর বিরোধিতা নায়, আমি অউ কনসেপ্টর বিরোধিতা, যে আপনে বুঝবাইত্রা অউ হাফিজ সাব তো অইগেছে, আর কইও দিলা একজনে, বুলে, "আচ্ছা, অউ আলিম অইতে না পারলে হাফিজ তো অইছে", বুঝা গেল 1 নম্বর না অইলে 2 নম্বর অইছে। অউ তানি অর্থ, অউ খানো হাফিজ আর খানো আলিম অর্থ কিতা? হাফিজ গিয়া ইঞ্জিনিয়ার অইলা, হাফিজ গিয়া ডাক্তার অইলা, বাদে অউ তো এক ডাক্তারও অইবা, এক ইঞ্জিনিয়ারও অইবা। কিন্তু হিফজে, হিফজ ইখান রইবো নি, আর রয়ও যদি, তে ইখান থাকি ইসলামী জিন্দেগির মধ্যে তাইন তো কেউররে কুন্তা বুঝাইতাও পারতা নায়, বুঝতাও পারতা নায়। হ্যাঁ, তিলাওয়াত করতা পারবা। আর তিলাওয়াত তো না দেখিয়া থাকি বেশিরভাগ উলামার রায় অইলো দেখিয়া করাত সওয়াব বেশ। খালি তিলাওয়াতর লাগি হাফিজ সাব যদি অইন তে তো অইতো নায়। হ্যাঁ, নমাজো তিলাওয়াত করতা, ইয়াদ রইতো কোরআন শরীফ, কোরআনর নূর আর বরকত পাইতা, মানষরে হুনাইতা সুযোগ মতো। আর সবচেয়ে বড় কথা, হাফিজর তো ফজিলত আছে। তো ইখানে আমার আলিমানা বা ইসলাম দিনি খেদমাতো তাইন কিতা করলা? আপনে টার্গেট বুঝইন জানি। এক মানুষ ডাক্তর অওয়া অবশ্যই ভালো, ইঞ্জিনিয়ার অওয়া মন্দ কিচ্ছু নায়, ভালো, সব তো অইতেও পারের না। কিন্তু আপনে যে বুঝবাইছলা আগে মাদ্রাসাত পড়িয়া এইন লয়ার অইগেছইন, মাদ্রাসাত পড়িয়া অত অইগেছইন, এ তো টার্গেট আউট অইগেছে, মকসুদ থাকি বিচ্যুত অইগেছে। ইখান আমরা পাউরিবা কিলা? আরে ফিল্ডো গিয়া কামিয়াব অইছে, ই ফিল্ডো তো কামিয়াব নায়। তো ইখানও বুঝা দরকার আপনার লাগি। যাই হোক, তো এইভাবে মানষে দের কিতার লাগি বুধবার যে ই ময়দানো থাকা মানে খালি কুরবানি করা। অউ তো হকলে আমরা ওয়াজ করমু, আরে বা চলটায় বড় বালা। ই ওয়াজও আমরা করতাম চাই না নি, যে আমরাও তো কষ্ট করি চলিয়া ইমাম সাবরে লাল করি, ইমাম সাবরে উমরাত পাঠাই, ইমাম সাবরে হজো পাঠাই, তান আওলাদ হাবগুলি পড়িত্রা নি খেয়াল করি, ই কুরবানিত আমরা রাজি নায়। অউ খালি 1 লাখ কুরবানি, ইমাম সাব, অউ তুমি খালি কুরবানি করো, করতে করতে কুনদিন তুমারেও কুরবানি দিলাইলাম মানে জাইজ অইলে। অত 8000 ইমামরে দিয়ার বা 10 দিয়া বুঝবায় আর কামাল করি ফালাই দিয়ার। আর ইবায় সমাজ থাকি বালা আলিমর তামান্না করিয়ার। আপনে আপনার বাচ্চা 10,000 করি পাইয়া চলতো, অউ ধারণা লইয়া দিবানি মাদ্রাসাত ভর্তি করবানি? সরকারি মাদ্রাসা অনাইন আসলো, গভর্নমেন্টে বুঝবাইছে ইগনাতর ভ্যালু কতখান, আমরার মুসলমানে বুঝছইন না, খালি এখতেলাফ করাত রইছইন। গভর্নমেন্টে বুঝছে এই জাতীয় মাদ্রাসা দিয়া এরা এস্টাবলিশড অইযার, একদিকে ইলমে দিন, অন্যদিকে কিছু মানুষ একাডেমিক নলেজ লইয়া এস্টাবলিশড অইযার। হর ময়দানো এরা কাম করিরার, আলিম অকল কলেজো, স্কুলো, ইউনিভার্সিটিত, ব্যবসাত, বাণিজ্যত, কম্পিউটারো, আর মাদ্রাসাতও, হকল ময়দানো এরা কামিয়াব অইযার। একদিকে ফাইন্যান্সের প্রবলেমও দূরীভূত আছে, এরলাগি সরকারে বুঝছইন ইগনাইন্তে ফায়দা কতখান করে, অউ তাইন বন্ধ করছইন। করতে অবশ্য সাইনবোর্ড এখান বালাও কইছইন, কইছইন না ডাক্তার ইঞ্জিনিয়ার বানাইতা। অউ আমরা আশা করি এক 10 বছর বাদে হিসাব পাইমু যে মাদ্রাসা বন্ধ করিয়া আমরার কয়জন ডাক্তার ইঞ্জিনিয়ার মাদ্রাসা থাকি নিয়া বানাইয়া দেওয়া অইছে। অলা হিসাব লইতা না নি আপনারা থুড়া বাদে? মাতউক্কা না। আমরার স্যারে কইছইন না নি যে ডাক্তার মাদ্রাসাত পড়িয়া ডাক্তার ইঞ্জিনিয়ার হবো পারে নে, তার মানে তাইন আমরারে ডাক্তার আর ইঞ্জিনিয়ার বানাইতা, আল্লাহকে ওয়াস্তে বেশ করি বানাই দেউক্কা। অউ কয়জন অন থাকি নিয়া বানাইয়া দিছইন, অউ হিসাবটাও আমরা আশা করি পাইমু। না, আমরার কনসেপ্টটা সাফ অইলো না, আবি যাবি মাতিয়া। ও ভাই, কওমি মাদ্রাসা ইগনাইন শত বৎসর থাকি, শত শত বৎসরের প্রাচীন ইতিহাস, এগুলা আমাদের ঐতিহ্য। কিন্তু এই ঐতিহ্যবাহী মাদ্রাসাগুলার যারা খেদমত করে, খালি তারাউ কুরবানি, তারাউ স্যাক্রিফাইস করতো, কওমর কিছু করার নাই। আর অইন্য দুনিয়ার সারা ময়দান বাদ দিলাইতাম কেনে? এক উলামায়ে কেরাম যদি আরেক ময়দানো গিয়া কাম করে, করউক না। হে তো আর আইয়া কর না যে বাড়ির ধারো কওমি মাদ্রাসা অখন ভাঙ্গিলাও, কেউ কইছে নি? ফাইন্যান্সিয়ালি এস্টাবলিশড অওয়ার হকলর দরকার। এক ছাত্রয়, এক মানষে, এক আলিমে পড়িলে, বা এক ছাত্রয় পড়িলে, এক ছেলের উপরে তার বাবার, তার মায়ের, তার খালার, তার ফুফুর, তার বোনের, তার চাচার, তার গোষ্ঠীর মানষর এক আশা থাকে। এ এস্টাবলিশড অইবো, আমরা গরিব অকলরে সাহায্য করবো, আমরারে দেখাশুনা করবো, আমরারে দিন হিকাইবো, বিভিন্ন মকসুদ থাকে না, না? এখন আমরা যে বেতন দিই মসজিদর ইমামর, তাইন সব জিন্দেগিতে তান গোষ্ঠীর কেউরে সাহায্য করতা পারবা? অউ খালি কুরবানি করাইতাম, ইমাম সাব ইতাত খালি বরকত, অউ খালি ইমামর পয়সা কিন্তু বরকত, ঠিক আছে, আমি প্রায় কই, বউত কইছি আগে, এখন মাত পূর্ণ অইয়া আছে। বলে যখন বরকত, তে ইমাম সাবে গিয়াও তো দোকানো লউক্কা, মাছর কেজি কত? বলে 400 টেকা। বলে 40 টেকা দিয়া যাইয়ার গিয়া। বলে আর কি? বলে বরকত, বরকতি টেকা ইগুন নেও। তান বাচ্চার স্কুলর অ্যাডমিশন ফিস যদি 7000 অয়, 700 টেকা দেউক্কা, আর কানো ইমাম সাব? বলে বরকত, বরকতর টেকা ইগুন। কেনে? তানে বেতন দিতে কইলা ইগুন বরকতে চলি যিতরা, তুমি ইগুন নিলে বরকত গজব অইযিবো। ভাই অকল আর বুজুর্গ অকল, বিবেকরে ইনসাফ আনা দরকার। ইমাম অকলর বেতন 25,000 থাকি 20,000 আমরা দিতাম পারি যদি, তে যে সাহেব বুঝবো, বাবা, আচ্ছা, অত বড় ধনী নাও অই, চলবার বুঝ আলহামদুলিল্লাহ আছে, তখন এ শান্তিতে দিনর কাম করবো। ইমামে মহল্লার ময় মুরব্বী বয়স্ক অকলরে হিকাইবার এক টাইম বার করউক্কা, বাচ্চাইনরে এক টাইমে পড়াইতরা, মহিলা অকলরে আঞ্চলিক স্তরে মহল্লা ভিত্তিক সপ্তাত একদিন বা দুই দিন টাইম দিয়া দুই তিনজন মুরব্বী লইয়া গিয়া মা বইনতর প্রোগ্রাম, এক প্রোগ্রাম করউক্কা, তারারে সরাসরি দিনর কিছু মাত হুনাউক্কা। আল্লাহর নবী সাল্লাল্লাহু আলাইহি সাল্লাম মসজিদে নববীত 12 মাস বয়ান ওয়াজ হাদিস ফরমানির বাদেও আলাদা মহিলা অকলর লাগি টাইম নির্ধারিত করিয়া মহিলা অকলর বয়ান করাত গেছইন। লগে হজরত বিলাল বাচ্চা মানুষ, মহিলা অকলে বয়ান হুনিয়া জজবাত আইয়া কানত থাকি অলংকার, গলাত থাকি অলংকার খুলিয়া বিলালর কাপড়ো চাদরো পর্যন্ত ঢালিয়া দিছইন। হাদিস আছে পরিষ্কার। তো এই সিস্টেম ইমাম sub full time engage থাকউক্কা, আর তান কুনু পেটর চিন্তা নাই। তখন খতম এখান আইলে কুনগুন জায়েজ, কুনগুন নাজায়েজ, তাইন তমিম করার হিম্মতও থাকবো। হাদিসো ই কথা আছে, কাদাল ফাকরু আন ইয়াউদা ইলাল কুফরি। অভাবে নিয়া বউত সময় মানষরে চূড়ান্ত নাফরমানিত ফালায়। নবীজি হামেশা খরচ থাকি মাফ চাইতা। এক সাহাবিয়ে কইলা, "ইয়া রাসূলুল্লাহ, আপনে এত বেশি খরচ থাকি মাফ চাইন কেনে?" নবীজিয়ে জবাব দিতরা, মানুষ, ইন্নার রাজুলা ইজা গারিমা, মানুষ যে সময় ঋণী অইযায়, ওয়াদা ফা আখলাফা, ওয়াদা করিয়া রাখতো পারে না, মাততে বউত সময় মিছা মাত মাতে। তার অভাবে তারে ইনো নিয়া ফালাইছে। এখন এরা দিনর কাম করতো আর আমরা খালি আতো তাবড়ি দিতাম আর আমরা টেকা লইয়া ঘুমাইতাম। আমার এক ব্যবসার বাদে আরেক ব্যবসা, আরেক ব্যবসার বাদে আরেক ব্যবসা। রমজানো আমরা ইমাম সাবরে বোনাস দিতাম পারি না। হায় রে হায়, রমজানো দেখবা না ইমাম সাবরে বোনাস, অনো টেকা উঠার বাদে অগুন হিসাব করবা। এমনকি আমার ভাইয়াইন্তে ঈদগাত যদি টেকা উঠে ইমাম সাবর লাগি, আর দেখইন বেশ উঠি গেছে, আধা রাখিলাইন, আধা রাখিলাইন। কইবা না, আমরা এক লাইনে দিমু, তুমি লাইনে দেরায় কেরে ভাই? চান্দা যারা যে মকসুদে দিছে, চান্দার দাতা অকলর দেওয়া মকসুদরে লঙ্ঘন করবার কালেক্টর অকলর কুনু অধিকার নাই। ফতোয়ার কিতাব খুলিয়া চাইন জানি, ফতাওয়ায়ে দারুল উলুম, ইমদাদুল ফতাওয়া, ফতাওয়া মাহমুদিয়া, আমরার আকাবিরিনর ফতোয়ার যে উর্দু কিতাবগুলা আছে দেখবা, চান্দা দেহেন্দেগান, মানে চাঁদা দাতার অনুমতি ছাড়া আপনে তার টেকা খরচ করতা পারতা নায় অইন্য খাতো। কাজে ইমামর লাগি টেকা তুলিয়া মসজিদো লাগানি জায়েজ নায়, ইমাম সাবর নামে টেকা তুলিয়া ঈদগাত লাগানি জায়েজ নায়। যেলা মসজিদর নামে টেকা তুললে, হ্যাঁ, মসজিদর নামে টেকা তুললে কিন্তু ইমাম সাবরে দিতা জায়েজ, কারণ বেতন হিসাবে দিতা পারবা, কারণ মসজিদ অয় না ইমাম ছাড়া, অয় নি? মাতউক্কা না, ইমাম ছাড়া মসজিদ কামিল অয় না, মসজিদ চলতো পারে না। এলাই মসজিদর মতলখান আম তৌরে মসজিদ শব্দ কইয়া যদি কালেকশন করইন, এই টেকার থাকি ইমামর বেতন দিতা পারবা। কিন্তু মানষে ইমামরে ডোনেট করছে, ঈদর দিন অউক আর তেরাবির দিন অউক আর যেছা দিন অউক, এই টেকা থাকি আপনে বেশ অয় কমিটিয়ে রাখিলতা মসজিদর লাগি, আপনে জায়েজ নাই। কারে জিকাইছলা ফতোয়া? উদ্দেশ্য হউ বাদ অখান যে ইমাম সাবরে চিপিতাম, ইমাম সাবরে আটাইতাম, তানে দি খালি কুরবানি করাইতাম। কাবু পাইয়ার না, না, তানেও কুরবানি দিলাইলাম। অলা মুখা বাপ তো আমরার। আল্লায় কইতরা আমার বন্দা অকলরে কও, "ইউনফিকু মিম্মা রাযাকনাহুম সিররান ওয়া আলানিয়া।" যারা প্রকাশ্যে এবং গোপনে আল্লাহর রাস্তাত খরচ করে। এই যে এই সমাজ কিতা অইলো, আইজ দেশ স্বাধীন অওয়ার 70 বছর উপরে অইয়া আছে, আইজ পর্যন্ত আমরা মসজিদর ইমাম অকলর বেতন দিতাম পারলাম না 20,000 টেকা। আমরার টেকা বাড়তে বাড়তে আলহামদুলিল্লাহ কানো গেছে এখন। গরিব মানুষ হকল মহল্লাত মিলেও না এখন। সব মহল্লাত তো গরিব মানুষ নাই, জকাত খাইবার লাখ মানুষ কমতরা। কিন্তু ইমাম সাব অকলর বেতন এখন আমরা বাড়াইতাম পারলাম না। অউ তুকাইমু যে ইমাম কমে আইবা এনে আনমু। অউ ইমাম সাবেও অউ আপনার অউ এক আল্লাহুম্মা আগফির লি হাইয়িনা ওয়া মাইয়িতিনা, যেগু, অগু দি খালি গাড়িতরা আপনারে। ইগুর অর্থ কিতা? আল্লাহুম্মা আগফির লি হাইয়িনা, আল্লাহ আমরার জিন্দা অকলরে মাফ করি দেও। মুর্দা লইয়া খাড়া অইছইন না নি? পয়লাউ দোয়া জিন্দারও, খেয়াল করইন জানি। ইটা অবশ্য তান বানাইল না, এই হাদিস শরীফো আছে। ওয়া মাইয়িতিনা, আর আমরার মুর্দারেও মাফ করি দেও। অউ শেষ, অউ এক দোয়া আপনে পাইছইন। আর বালা বালা দোয়া আছে বাদে। ও, আপনার সগিরিনা, আমরার ছোট অকলরে, আমরার বড় অকলরে, পুরুষ অকলরে, মহিলা অকলরে, যারে জিন্দা রাখো, দিনর উপরে রাখো, যারে মারো, দিনর উপরে মারিও, অতা দোয়া আছে, বালা মাত। আর আরেক দোয়া আছে জনাজার। আউফ ইবনে মালিক রাদিয়াল্লাহু আনহু ফরমাইতরা, আমি এক জনাজাত আছলাম, হুনলাম জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পড়িতরা, "আল্লাহুম্মা গফির লাহু ওয়ারহামহু ওয়াফু আনহু।" আল্লাহ, ওই মইয়তরে মাফ করিয়া দেও, তারে দরগুজর ফরমাও, ওভারলুক করো, তার গুনাহ খাতা থাকি অতিক্রম করো। ওয়াস্তাগফির লাহু, তার জন্য ক্ষমা প্রদর্শন করো। ওয়া আকরিম নুজুলাহু, তার জাগাখানরে সম্মানী বানাইয়া দেও। ওয়া ওয়াসসি মাদখালাহু, তার কবররে প্রশস্ত বানাইয়া দেও। ওয়া আবদিলহু দারান খাইরাম মিন দারিহি, ওয়া আহলান খাইরাম মিন আহলিহি, ওয়া জাওজান খাইরাম মিন জাওজিহি। তারে দুনিয়া থাকি উত্তম স্ত্রী দান করো, দুনিয়া থাকি উত্তম পরিবার দান করো, দুনিয়া থাকি ভালো সাথী অকল দান করো। ওয়া নাক্কিহি মিনাল খাতায়া, এরে গুনাহ থাকি পবিত্র করিয়া দেও, যেভাবে সাদা কাপড়রে ময়লা থাকি পবিত্র করা হয়। আরো লম্বা দোয়া আছে আপনার, ওয়া আসইদহু বিলিকাইকা, এরে সৌভাগ্য দান করো তুমার সাক্ষাতর, জন্নত দান করো। এই সারা দোয়া নানি মইয়তর? জি? তো আপনার ইমামে তো পড়ইন হউ আল্লাহুম্মা আগফির লি হাইয়িনা, যেগুত এক টুকরা খালি মইয়তর। এটাই বেশ কিতালাই বেটায় পড়িতো। কোনো কিতাব আছে নি? লইতে দিছইন নি আপনে? টেকা দিছইন নি? অউ কুনু বাবতে বাবা খালি বাদে উঠিয়া আইতা না করি আল্লাহুম্মা আগফির লি হাইয়িনা বালা। খালি অগুদি দাবাই। 8,000 বেতন দিয়া পাইলিতানি হউ দোয়া। হুনউক্কা হি দোয়ার ফজিলত। আউফ বিন মালিক রাদিয়াল্লাহু আনহু কইতরা, আল্লার নবীর জবান মোবারকো এই এত জামে, এত পরিপূর্ণ দোয়া হুনিয়া মনে চাইলো, আহারে, ওই ময়ত ব্যক্তিটা, ওই ব্যক্তি না অইয়া যদি আমি অইযিতাম, তে নবীর এই দোয়ায় তো আমার সব বেড়া পার অইগেলো। সুবহানাল্লাহ। ইমামে এও দোয়া পড়িলা অনে, যদি কিতাব লইয়া দিতা কিছু ঘরো, ইগু তাইন পাইলা অনে, তাহতাবি আলা মারাকিল ফালার মধ্যে আনছইন। মুসন্নফে ইবনে আবি শাইবার মধ্যে এই দোয়া আছে, হাদিসর কিতাবো নাসাই শরীফ জিলদে আউয়ালে এই দোয়া আছে। কথা বুঝছইন নি আপনারা? আপনে মনে কররা অইছে 8,000, আরে তাই বেশ ইমামরে দিতাম কি, অউ বেটায় হউ দোয়া ঠিক আছে, উনিও কুনু মতে খালি আওনাতে অইলো। ই কেউ আইতো অইতো নায় ঘুরিয়া, ঘুরিয়া আওয়া অওয়া নাই আবার, চাইন জানি ভুল বুঝবা নায়, কারণ কথার লগে কইলাম আর। অউ জনাজাও বালা। অউ লস কার করি, আমরা তো বুঝিয়ার ইমামরে হিকাইয়ার বেতন কম দিয়া, আসলে নিজে হিকিয়ার। অলা নানি ভাই, হিকাটা নিজর নানি? ইমাম সাব যুদি এইভাবে কিতাব খাতা পড়রা ইমাম অইন, আর পড়িবার সুযোগ পাইন আর পড়ইন, তে তো লাভ আমরার নানি? তাইন নমাজ যত কামিল করবা, তান নমাজর পজিশন যত বাড়িয়া অইবো, মুক্তাদি অকলর নমাজর পজিশন তত বাড়িয়া অইবো। আল ইমামু জামিনুন, ইমাম অইলো জামানতদার। যাই হোক, ভাই অকল আর বুজুর্গ অকল, তো আমরা ইনো আটাইয়া, আসলে আমরাও আটিয়ার, আমার বাইচ্চারা পড়ের, অউ তো অউ জাতীয় পড়া পড়ের। ইমাম সাব যুদি তজবিদ আলা ইমাম অইন, কারিয়ানা লগে থাকে, তে আপনার বাইচ্চারে সহি তিলাওয়াত হুনাইবা, আপনার মউতর বাদে অউ বাইচ্চায় সহি তিলাওয়াত করবো, কবরো নূর যাইবো, আরাম পাইবা। আপনে মনে কররা ইমাম চিফিতরা, আসলে চিফা সারা আপনে খাইতরা। কথাখান বুঝছইন নি আপনারা কউক্কা? ইমাম যুদি ফিকিরমন্দ ইমাম অইন, তে মহিলা রিলেটেড কিতাব অকল পড়িবা, গাঁওত একদিন প্রোগ্রাম করবা, প্রত্যেক মহল্লাত সপ্তাহে একদিন, লোকেল ইমাম, ফাজিল খরচও যাইতো নায়, মহিলা অকলে দিন হিকিবা, আপনার ঘরো নূর আর বরকত আইবো, দিন হামাইবো, ঠিক না রে কউক্কা? তো লস কার অর? আপনার অর, আপনে এগুলা করতে দিতরা না, আপনে খালি টেকা বাঁচাইতরা। আল্লায় কইতরা, আমার বন্দা অকলে খরচ করউক গোপনে আর প্রকাশ্যে। তো ভাই অকল, সূরা মুমিনর আয়াত তিনটা পড়ছি, জকাতর মাত থাকি আমি আই গেছি। তিরমিজি শরীফো কিতাবুজ জকাতো হাদিস আনতরা অখান, ইমাম তিরমিজি আলাইহি রাহমা এক শিরোনামে এক অধ্যায় রচনা করছইন যে আস সাদাকাতু সিওয়াজ জাকাত, জাকাত ছাড়াও আপনে সদকা দিতা। এরলাগি যে মানষর উপরে জকাত ফরজ, তার উপরে আরো পাঁচ ফরজ। একটা অইলো, যুদি তৌফিক থাকে, তে তার লাগি হজ ফরজ, তার লাগি কুরবানি ফরজ, তার লাগি জাকাত না লওয়া ফরজ, এ জাকাত লইলে আদায় অইতো নায়, তার লাগি ফিতরা ওয়াজিব, আর তার প্রতিবেশী বা আত্মীয় স্বজন যেতা গরিব আছইন, খাওয়া দাওয়ার পাইতরা না, এরার রুটি রুজি, রিজেক রুটির ব্যবস্থা করিয়া দেওয়া ফরজ। ইয়াদ রাখইন জানি। এই মাসলা বহুত আগে যখন আমরারে পড়াইছইন হজরতুল উস্তাদ শাইখুল হাদিস হজরত মাওলানা মুফতি সাঈদ আহমদ পালনপুরি কুদ্দিসা সিররুহু, দারুল উলুম দেওবন্দর শাইখুল হাদিস, সেই সময় 2000 ইংরেজি, 99 এবং 2000-ও, সেই সময় হজরতে বয়ান করতা দরসো। এরপরে কিতাবো যখন আমরা ভালা করি খুঁজাইলাম, তখন পাইলাম। বর্তমানে তান লেখা শরা তিরমিজির তুহফাতুল আলমাইও ছাপিয়া আই গেছে, এই কিতাবর মধ্যেও পাইবা। হজরতে লেখছইন, যে ব্যক্তির উপরে জকাত ফরজ, তার উপরে আরো পাঁচ ফরজ। অউগুলা। কাজেই যে ব্যক্তি মোটামুটি জকাত দিবার লায়ক, তান গুষ্টি, গাড়া, মহল্লাত যুদি কুনু গরিব থাকে, খাইতো পারে না, তে এর খাদ্য দ্রব্যর ব্যবস্থাও করিয়া দেওয়া তান লাগি ফরজ। এগুলা জকাত নায়, জকাতর বাইরা। আইজ আমরা তো নিশ্চিন্ত অই গেছি, এগুলো তো জকাতও দিয়ার না বাগে জগে হিসাব করিয়া। আর যেগুলো দিয়ার, এগুলা বুধবাই আর যেমন একবারে আদায় কিতা করিলিয়ার নি কিতা নি। ও ভাই, এগু তো আপনার duty, essential duty, দেওয়াও লাগবো। কিন্তু জকাতর বাইরেও আপনার মালো, আল্লায় কোরআনে করিমর মধ্যে ফরমাইন, "وفي أموالهم حق للسائل والمحروم।" তাদের মালের মধ্যে সাইল আর মাহরুম, বঞ্চিত আর মাংনেওয়ালা অকলর অধিকার রইয়া গেছে, হক রইয়া গেছে। আইজ আমরা আত খুলা পারি না। কোরআন শরীফো আল্লায় ফরমাইন, "ويطعمون الطعام على حبه।" আল্লার মায়ায়, আল্লার বান্দা অকলে মানষরে খাদ্য খাওয়ায়, মিসকিনরে, এতিমরে, বন্দি দশায় থাকরা মানষরে আল্লার মহব্বতর পরিচায়ক স্বরূপ তারা খাদ্যদ্রব্য দান করে, আহার্য দান করে, সদকা খয়রাত করে। ইটা অইলো আল্লার মহব্বতর পরিচয়। কোরআন শরীফর একবারে শুরুত, সূরা বকরা, আলিফ লাম, অনো আল্লায় ফরমাইছইন, তিন কোয়ালিটির মানুষ কোরআন থাকি ফায়দা পায়, হেদায়ত পায়। الذين يؤمنون بالغيب, যারা গাইবর উপরে বিশ্বাস করে, না দেখিয়াও কবরর আযাব মানে, হাশর মানে, জন্নত দুজখ মানে, বুঝে যে ইখান আছে সামনে। আর ويقيموا الصلاة, যারা নামাজ রীতিমতো পড়ে, আর ومما رزقناهم ينفقون, আমি আল্লার দেওয়া রিজেক থেকে তারা খরচ করে। হকল জাগাত আল্লাহ রব্বুল আলামিনে খরচর মাত আইতেউ কইছইন, "مما رزقنا، مما رزقنا", যা আমি দিয়েছি, যা আমি দিয়েছি। অখান বুঝাইতরা যে বন্দা, তুমার ঘরো আর ব্যাংকো আর উগারো যে ধান, টেকা আর দৌলত আছে, ইটা আমি আল্লার দেওয়া। আমি তুমারে যেলা দিছি, চাইলে অইন্যরেও দিতাম পারি, ইটা তুমার কাছে আমানত রাখছি। শাইরে এর লাগি কইন, "این امانت چند روزه نزد ماست، در حقیقت مالک هر شی خداست." এই মাল, এই দৌলত আমানত স্বরূপ কয়েকদিন আপনার হাতে দেওয়া অইছে, আসলে প্রত্যেক মালের মালিক আমার আল্লাহ। আল্লায় দিয়া দেখের তুমি কিতা ব্যবহার কররায়। এর লাগি হদিসে পাকো আইছে, আল্লায় মাল সম্বন্ধে কিয়ামতর দিন এক প্রশ্ন করবা, "বন্দা, উপার্জন কিলা করছিলায়?" আর আরেক প্রশ্ন করবা, "এই মালর মালিক তুমি হওয়ার পরে খরচ কানো করছলায়?" আল্লার রাস্তাত আমরা দেওয়ার মিজাজ নাই করি আইজ মসজিদ অকল হুকনা, মসজিদর বিল্ডিং আবার বনের বালা বালা। এখন আল্লায় দিলে মসজিদর বিল্ডিং মুখা মানষে খিয়াল করছইন। অউ বালা বালা ফ্লোর, প্লাস্টার, ঢালাই ভাঙ্গিয়া খালি মার্বেল পাথর কররা। ইমাম সাবর বেতন কত জিকাও যদি কইবা 7000, অউ সারা ধরিলাইছে আইয়া। ও ভাই, কুনু কিতাবো থাকলে তুরা কউক্কা না। এমনে ফ্লোরর ফাকাত সইজদা করা থাকি মার্বেল পাথরো সইজদা করাত সওয়াব বেশ, থাকলে কুনু কানো আমরারে কউক্কা, আমরা হুনমু। উলামায়ে কেরামরে জিকাউক্কা আরি কুনু কানো আছে নি? যে মসজিদো এক রাকাত নমাজ পড়লে 50,000 রাকাতর সওয়াব, মসজিদে নববী, ইখান তো আল্লার নবীর জমানাত পাথর, কাকর, বালি আছলো। মেঘ দিছে সব কদরো, মেঘর কারণে মাথাত কিচড় লাগছে, অউ মসজিদ আছলো, অখানো এক রাকাতে 50,000 রাকাতর সওয়াব পাইছে। আপনার মার্বেল পাথর আর মোজাক পাথর আর এয়ার কন্ডিশনর মসজিদো এতা কি সওয়াব কিছু বাড়াইলিবা নি? মাতউক্কা না তুরা। তবে ইমামর বেতন দিলে সওয়াব বাড়িবার আশা আছে। ইমামর বেতন দিলে কেনে ইমামর খুশু খুজু থাকবো, নমাজো মন থাকবো, সুন্নত মুস্তাহাবো আমল করতে ইতমিনান থাকবো। ইমামে যত ইতমিনানে নমাজ পড়িবা, মুক্তাদির নমাজ তত উচ্চ স্তরর অইবো। এর লাগি তো কিতাবো কইয়া দিছইন, ইমামর আহক্কে অধিকার, অগ্রাধিকার কে পাইতা। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি কইছইন, ইমামর তাকওয়া যত বেশি অইবো, ইমামর তাকওয়া যত বেশি অইবো, তত তার নমাজর মান বাড়িবো। এর লাগি কইছ, অউ জাগাত কইতরা, হি বিবাহ না কররা ইমামর ঘরে নমাজ অয় না বা সওয়াব কম, ইলা কুনু কথা নাই। মগর ইমামর দিল ইতমিনান যত বেশি অইবো, এর লাগি তাইন কইতরা তাকওয়ার ক্ষেত্রে যদি কেউ মাপে আর একাধিক বিবাহিত পারসন অয়, তে তার তাকওয়া বেশ থাকবার কথা আছে। এখন আপনে একাধিক বিবাহ, এখানো করবার ইমাম সাবর হিম্মত আছে নি? ইতা যেতা বেতন, 6000 আর 7000 আর 8, 9000, 10,000। হ্যাঁ, শাদি করতাম বলে আমরারে মুসলা জিকাইন, ইমাম সাব আবিয়াতি অইলে কুনু অসুবিধা নি? আমি বললাম, "সুবিধা, সুবিধা।" বেটা বিবাহ করিয়া ই 10,000 দি কারে সামলাইতো, 8000 দি? গতিকে অউ থাকউক। কইবা, "নমাজ অয় না নি?" বলে, "নমাজ অয় না।" কুনু কানো লেখা আছে নি ইলা? সওয়াবও কম অয়, ইলা কুনু মাত নাই। বেটা যে শাদি করতো, আমি জিকাই, "বেতন কত দেও ইমাম সাবরে?" বলে, "জি না, অউ তো 7.5 দিয়ার ইবার থাকি।" বলে, "তুমি অউ 7.5 দিয়া 2 মাস আমার বায় চলো আরি, দেখো ইমাম সাব কজন লইয়া চলতা পারবা।" হিবায় মুসলা ইগু আবার তাইন জানইন, বাপরে, যেগু আলিম অকলে জানইন না, তাইন জানইন যে বিয়া না অইলে কুনবা সওয়াব কমি যার। আর ই মুসলা জানইন না যে কেমনে চলতা 7000 দিয়া। তো আমার ভাই অকল আর বুজুর্গ অকল, কয়েক কথা আপনারার খেদমতো আলোচনা করলাম, মুজাকারা করলাম। আল্লাহ তাআলায় আমরারে দিনর সহি সমজ দেউক্কা। আর আজকের দুনিয়ার যে পরিস্থিতি বদলিবার লাগি আমরার আমলও, কোরআন শরীফো আল্লায় কইতরা, "ওয়ামা আসাবাকুম মিন মুসিবাতিন ফাবিমা কাসাবাত আইদিকুম।" তুমার তান উপরে যে মুসিবত আয়, ইটা তুমাদের হাতের ফল, হাতের করতুত। "ওয়ায়াফু আন কাসির", আল্লায় বউততা মাফ দিলাইন। কইতরা যত গুনা করো, সবর শাস্তি দিলে শেষ অইগেলায়, আমি বউততা মাফ দেই। এর লাগি সূরা বনি ইসরাইল খুলিয়া দেখউক্কা, আল্লাহ রাব্বুল আলামিনে কইছইন যে ই বায়তুল মুকাদ্দাসর পাশে থাকরা মানুষ হউ জমানাত যখনউ আল্লাহ আল্লাত লাগছইন, আল্লায় তারারে ইজ্জত দিছে। আর যখন নাফরমানিত লাগছইন, লগে লগে গদিচ্যুত করছে। আর এক জালিম বাদশা একজন ফাটাইছে, বাদে জালুত ফাটাইছে, বাদে বুখতে নসর ফাটাইয়া বাড়িয়ে বাড়িয়ে গিয়া মা বনিন্তর ইজ্জত লুণ্ঠন করছে। বায়তুল মুকাদ্দাস থাকি লক্ষ কোটি টেকার স্বর্ণ খচিত বস্তু অকল ছিনাইয়া লইয়া 70,000 কেউ কইরা উটর বা ঘোড়ার উপরে বুঝাই করি তারা লইয়া শত্রু সৈন্য অকলে গেছে তারার দেশো। তো আমরা বেআমলিত যখন লাগমু, আসমানওয়ালা নারাজ অইবা, আমরার হালত বাদ অইবো। আমলো লাগি যিমু, আসমানওয়ালা রাজি অইবা, মানষর মন আল্লায় বদলাই দিবা। আইজ মানষে যারে সমর্থন করের, আল্লার ফায়সালা বদলি গেলে কাইল মানষেও এরারে দেখতো পারতো নায়। অলা নানি ভাই? অউ দেশর মানষেও তো গদিত যারে চাইন এরে বওয়াইতা পারইন না নি? আমরা আপনে আমি কিতা পারমু কজনে? মানষর মন আল্লার আতো। নবীজিয়ে ফরমাইতরা, "ইন্না কুলুবা বনি আদমা", সমস্ত আদমর আওলাদর কলব আল্লার কুদরতর দুই আঙ্গুলির মাঝখানো, "ইউকাল্লিবুহা কাইফা ইয়াশা", যেদিকে চাইন আল্লায় অবায় ফিরাইতা পারইন। মানষর দিলর কুঞ্জি আল্লার আতো। পয়লা আল্লার লগে আপনার আমার নিসবত শুদ্ধ করিলাই, দিল আল্লায় বদলাইয়া দিবো। আল্লাহ সুবহানাহু ওয়া তাআলায় আমরা তামামরে তৌফিক দেউক্কা নেক আমলর, ইমানে কামিলার, তাকওয়ায়ে কামিলা আতা ফরমাউক্কা। দিনর সহি সমজ দান করউক্কা। আল্লাহ, আল্লার রসুলর হুকুম মতো, কোরআন ও সুন্নত মতো চলবার সারা জিন্দেগি আমরা তামামরে, জওয়ান অকলরে, মা বইনতরে তৌফিক দেউক্কা। সবাই কইন আমিন। وآخر دعوانا أن الحمد لله رب العالمين وما علينا إلا البلاغ.